ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามดึก สาระธรรมยามดึก ตางสถานีวิทยุในเครือข่ายสายบุญของคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในเมตตาปารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ได้เมตตาเกาะสัญญาณ เชื่อมสัญญาณส่งไปสถานีในเครือข่ายร่วม 30 สถานีในช่วงนี้ อันนี้มาจากตี้ไหน โทรศัพท์เข้ามามีอะไรหรือ ต๋อนนี้นะ ถ้าสำหรับคนตี้ฟังรายก๋านแล้วสถานีชัดเจนดี บ่ต้องฟั่งโทรมาเตื้อ แต่ถ้ามีปัญหานะ สัญญาณบ่ดีกา อาตมา ตะกี้เสียงอู้อยู่แล้วก็เงียบไปอาจ๋ารย์นะ ก็แจ้งมาได้ แต่ว่าถ้าโทรถามโน่นถามนี่ โทรขอเบอร์โทรศัพท์ ขอสุมาอภัย ศรัทธาขอความกรุณาจะไปฟั่งโทรมาเตื้อนะ ก้อยโทรมาต๋อนตี้เปิ้นเปิดสาย อาตมาจะจัดรายก๋านแบ่งเป๋นสองช่วงตวยกั๋นเน่อศรัทธา วันนี้มี 2 ชั่วโมง ชั่วโมงแรกนั้นก็คือ 20 นาฬิกาเถิง 21 นาฬิกานี้ อาจจะจัดรายก๋านนั่งอู้นั่งจ๋า อู้กับอี่ป้ออี่แม่ นำเรื่องราวดีๆ มาฝากมาแบ่งมาปั๋น จ๋นเถิงเวลา 20 นาฬิกา 45 นาทีนะ โดยประมาณ อาจจะก่อนหน้าสักหน้อย หรือว่าหลังนั้นสักนิดนะ หื้อจะเปิดสาย หื้อได้โทรเข้ามา มาอู้มาจ๋า มาฮ่วมบุญฮอมบุญกา มาสอบถาม ถามปัญหากานะ หรือว่ารายงานผลก๋านฮับฟัง อี่แม่ฟังอยู่หั้น อี่แม่ฟังอยู่นี่ เสียงชัดเจนดีอาจ๋ารย์แน่ เรื่องตี้เล่านี้เข้าใจ๋ดี โอ้ เต๋มใจ๋ชอบใจ๋ เอ ได้นะ แต่ถ้าโทรมาก่อนนั้นนะ ก็จะถามว่าโทรมาเรื่องอะหยัง ถ้าโทรมาตี้อย่างตะคืนนี่โทรมาขอเบอร์โทร ของท่านนู้นท่านนั้นท่านนี้ ศรัทธาอี่ป้ออี่แม่ บ่ค่อยเหมาะเต้าใดเน่อ เพราะว่าเวลาเป๋นส่วนกลางเนาะ เปิ้นโทรมาอู้เรื่องนู้นเรื่องนี้ ถ้าอี่แม่จะถามเบอร์โทรขององค์นั้นองค์นี้ โทรมาต๋อนก๋างวัน โทรมาต๋อนอาตมาว่าง โทรมาถามได้ บ่รังเกียจเดียดฉันนะ ยินดีจะบอกหื้อทุกต๋นทุกองค์ตี้อาตมามีเบอร์โทรเปิ้น แต่ถ้ามาโทรถามในรายก๋านนี้บ่ค่อยเหมาะเต้าใด อาตมาจะต้องค้นแหมะ ต้องค้นผ่อมันอยู่ไหน เบอร์โทรคนนี้คนนี้ อย่า นี่ ตะคืนนั้นก็ โอ้ เล่นเอาบ่ม่วนใจ๋เลยนะ เพราะว่า เอ๊ะ อย่างใดเนาะ เฮาก็บ่เข้าใจ๋นะ เออ แต่ว่าบ่ค่อยมีบ่อยเต้าใดศรัทธาเนาะ ก็เข้าใจ๋กั๋นเน่อ อี่ป้ออี่แม่ตังหลาย เพราะว่าเปิ้นก็ฟังกั๋นนักเนาะ บ่ใจ้ก้าเฮานะ ไม่ใช่มีข้าเฮาอีกอะ มันมีคนอื่นแหม บางเตื้อเปิ้นฟังแล้วเปิ้น โอ้ อย่างใดนี่ นี่นะ อาจ๋ารย์สมชาตินี่ นะ บอกโทรศัพท์คนนั้นคนนี้ เดี๋ยวจะบ่งามไปเนาะ แล้วจะไปมาโทรขอเบอร์โทรกั๋นและกั๋นนะ เออ แม่นั้นเปิ้นเบอร์หยังอี้นะ อันนี้เป๋นข้อมูลตี้ไม่ควรจะนำไปบอกให้ผู้อื่นนะ บางเตื้อเปิ้นบ่ยินดีตี้จะเอาเบอร์โทรหื้อคนนั้นคนนี้นะ ศรัทธา ต้องถามกั๋นเองเนาะ เอาละ อี่ป้ออี่แม่ ตะกี้ได้อู้จ๋าเรื่องดีๆ วันนี้อยากจะอู้เรื่องดีๆ อู้ในเรื่องตี้มันบ่ต้องสลดหดหู่ใจ๋เนาะ อู้ในเรื่องตี้ฟังแล้วมันมีก๋ำลังใจ๋ ในก๋านตี้ใฝ่บุญ อยากจะทำบุญ อยากจะสร้างก๋องบุญก๋องกุศลต่อไป อันนี้ ตะกี้อาตมาได้อู้เรื่องเถิงเรื่องของคนตี้เปิ้นถวายน้ำดื่มเนาะ ถวายน้ำดื่มแก่พระอรหันต์ แก่พระสารีบุตร โอ้ ได้ไป เกิดบนสวรรค์ดาวดึงส์ มีปราสาททิพย์วิมานนะ กว้างยาวหลายโยชน์นะ ประดับประดาอลังการ แวววาวงามไปหมด มีสระบุคลดี มีสายน้ำ มีแม่น้ำหลายสายไหลผ่านเป๋นตี้น่ายินดี แล้วก็เรื่องต่อมาตะกี้ตี้เพิ่งจบไปนั้นก็อู้เถิงเรื่อง ยะมีพระเถระพระภิกษุจะเดินไปเฝ้าพระพุทธเจ้า 16 รูป ปรากฏว่าระหว่างทางนั้นน้ำหมด ศรัทธาหิวน้ำ ได้รับความลำบากก๋าย เดินด้วยความร้อนเนาะ ลำบากก๋าย ลำบากหิวน้ำตวย กระหายน้ำ แต่มีญาติโยมตี้เปิ้นไปตักน้ำไปหันใส่พระคุณเจ้า หันพระคุณเจ้าปากั๋นยืนอยู่ใต้ฮ่มไม้ตี้บ่ไก๋นั้น ก็กึ๊ดว่าเปิ้นคงจะมีความต้องก๋านด้วยน้ำ ก็เข้าไปถวายน้ำแก่เปิ้น โอ้ เปิ้นได้ฉันน้ำ ดื่มน้ำตี้นางไปถวาย นางก็ดีใจ๋ นึกเถิงผลบุญนั้น ทำกาละต๋ายไป เกิดบนสวรรค์เช่นเดียวกั๋น อ้าว มาเรื่องนี้จะเป๋นอย่างใด ถวายอะหยังเถิงได้ไปเกิดบนสวรรค์ ศรัทธา เรื่องมีอยู่ว่าเมื่อพระผู้มีพระภาคเจ้ายังมีพระชนม์ชีพอยู่ ยังมีอายุอยู่ เผยแผ่ศาสนาอยู่ ได้เสด็จจาริกไปในชนบท ชนบทตี้ห่างไก๋นะศรัทธา ชนบทโน้นชนบทนี้ไปเรื่อยๆ พระพุทธองค์บ่ทรงอยู่แบบไปวันๆ นะ พระองค์อยู่โดยวิหารธรรม ธรรมเป๋นเครื่องอยู่ วิหารธรรม คิดทุกวัน ทำหน้าตี้ทำงานทุกวัน ไปโปรดสัตว์ทุกวัน บางวันไปตี้ไก๋ๆ นะ ด้วยฤทธิ์ของพระองค์ เหาะเหินเดินอากาศไปในตี้ประเทศไก๋ๆ เพื่อจะไปโปรดสัตว์ตังหลายตี้เข้ามาในข่ายพระญาณของพระองค์ มีวันหนึ่งพระพุทธองค์เสด็จจาริกไปในชนบทพร้อมโดยภิกษุหมู่ใหญ่ หมู่ใหญ่ก็มีตึงอัครสาวกตังหลาย ภิกษุเป๋นร้อยเป๋นปันอะศรัทธา เสด็จเถิงต๋ำบลบ้านของพราหมณ์จื้อว่าถูนะ นะ แคว้นโกศล ธรรมดาพวกพราหมณ์คหบดีชาวถูนะนั้นเมื่อได้ยินว่าพระพุทธเจ้าจะเสด็จมาในบ้านของต๋นนะ หมู่พราหมณ์ตังหลายชาวถูนะตี้บ่เลื่อมใส มีความหันผิด มีความตระหนี่เป๋นปกติ ก็กึ๊ดกั๋นว่า โอ้ ถ้าพระสมณโคดมเข้ามาบ้านนะ มาประทับอยู่ 2-3 วัน ก็จะทำหื้อคนในหมู่บ้านของเฮาทั้งหมดอยู่ในถ้อยคำของพระองค์ แต่นั้นพวกพราหมณ์นะ พราหมณธรรม ลัทธิธรรมเนียมประเพณีของพวกพราหมณ์ ก็จะบ่ได้เป๋นตี้พึ่งตี้อาศัย คนตังหลายจึงปากั๋นขวนขวายตี้จะบ่หื้อพระพุทธเจ้าเข้าไปประทับในต๋ำบลนั้น ได้จ้วยกั๋นนำเรือตี้เขาจอดพักไว้ตี้ท่าน้ำ ข้าจะไปเมืองนั้นต้องข้ามเรือไปอะศรัทธา ออกไปบ่หื้อได้ข้าม ในหมู่บ้านต๋ำบลนั้นเว้นบ่อน้ำไว้บ่อเดียว บ่อน้ำนอกจากนี้ก็จ้วยกั๋นเอาหญ้าเป๋นต้นเข้าไปถมเต็มเพื่อจะปิดเสียก่อน ด้วยเหตุนั้น ท่านจึงกล่าวไว้ในคัมภีร์อุทานว่า ครั้งนั้นแล พวกข้าพราหมณคหบดีชาวถูนะ ปากั๋นเอาหญ้าและฟางถมบ่อน้ำจ๋นเถิงปากบ่อ ด้วยประสงค์ว่าขอสมณะล้นเหล่านั้นอย่าได้ดื่มน้ำในบ่อเหล่านี้เลย นี่ พระผู้มีพระภาคเจ้าได้ทราบอาการวิปริตของคนเหล่านั้น ทรงเอ็นดูพวกเขา นะ เอ็นดูนะศรัทธา บ่ได้เกลียดชัง เอ็นดู มีพระเมตต๋า เอ็นดู จึงได้พร้อมโดยภิกษุหมู่ใหญ่ข้ามแม่น้ำไปทางอากาศ เปิ้นเอาเรือออกหมด ธัมโม สังโฆ นะ จะไปแป๊พระพุทธเจ้า พระพุทธเจ้ากับพระสาวกตังหลาย เปิ้นเหาะเหินเดินอากาศได้ ไอ้หมู่นั้นกึ๊ดว่าเปิ้นจะขึ้นข้ามเรือน่ะ เออ เสียเปิ้นเหาะไปเหียเนาะ เหาะไปทางอากาศ ศรัทธาญาติโยม เสด็จเถิงถูนะ บ้านถูนะ ถูนะพราหมณคาม หรือว่าบ้านของหมู่พราหมณ์ จื้อว่าบ้านถูนะ ต๋ามลำดับ ทรงแวะออกจากทางประทับนั่งเหนืออาสนะตี้จัดไว้ ณ โคนต้นไม้แห่งหนึ่ง ในสมัยนั้นมีทาสีนางนึ่งนะ ได้เทินหม้อน้ำจ๋ำนวนมาก เดินผ่านไปในตี้บ่ไก๋จากพระผู้มีพระภาคเจ้า ในหมู่บ้านต๋ำบลนั้นได้ทำกติกานัดหมายกั๋นไว้ว่า ถ้าหันพระสมณโคดมเสด็จมาในตี้นี้ ต้านตังหลายบ่ควรจะต้อนฮับพระองค์เป๋นต้นนะ แล้วก็ห้ามต้อนฮับ ห้ามถวายน้ำ ห้ามถวายข้าวโดยประก๋านทุกอย่าง ถ้าใผทำอย่างนั้นจะบุบจะตี๋ว่า ข้าทาสบริวารตังหลายกั๋วกั๋นละศรัทธา บ่หื้อถวายข้าวน้ำต่างๆ หญิงทาสีภริยาของพราหมณ์คนนึ่งในหมู่บ้านต๋ำบลนั้น เดินถือหม้อน้ำ พบพระผู้มีพระภาคเจ้าประทับนั่งแวดล้อมโดยหมู่ภิกษุ ก็ฮู้ว่าภิกษุตังหลายและพระพุทธองค์คงลำบากก๋ายกระหายน้ำ เพราะได้เดินทางมาอย่างเหน็ดเหนื่อย ได้หันพระพุทธองค์ทรงประทับนั่งอยู่โคนต้นไม้แห่งนั้น ได้หันพระรัศมีที่ออกจากพระวรกายฉัพพรรณรังสี ก็เกิดมีความศรัทธาเลื่อมใสประสงค์ที่จะถวายน้ำดื่มนั้น ได้ตกลงปลงใจ๋ว่า ถ้าแม้ว่าชาวบ้านตังหลายของเฮาตี้จะตั้งกติกากั๋นไว้ว่า บ่พึงถวายสิ่งใดๆ ก็ต๋าม บ่พึงทำสามีจิกรรมแก่สมณโคดมดังนี้ แม้เมื่อเป๋นอย่างนี้ก็ต๋าม เฮาได้พระทักขิเณยยบุคคลตี้มีบุญซึ่งเป๋นบุญญาเขตเช่นนี้แล้ว ถ้าบ่ทำตี้พึ่งแก่ต๋นแม้โดยเพียงถวายน้ำดื่มแล้วไซร้ เมื่อใดเล่า เฮาจักหลุดพ้นจากชีวิตตี้ลำบากยากเข็ญลำเค็ญเช่นนี้ได้ นายของเฮาทั้งชาวบ้านทั้งหมดจะฆ่าเฮาก็ต๋าม จะจองจ๋ำเฮาก็ต๋าม เฮาจะถวายน้ำเป๋นทานหื้อกับพระพุทธเจ้าและพระสงฆ์สาวก ในบุญญาเขตเช่นนี้แหละนะ แม้จะถูกเหล่าทาสีเปื้อนตี้มาตักน้ำตวยกั๋นนะศรัทธา คนอื่นๆ พากั๋นห้ามปรามนะ แต่นางก็บ่ได้อะไรในชีวิต ได้ลดหม้อน้ำลงจากศีรษะ ประคองโดยมือทั้งสอง แล้วก็วางลง ณ ตี้สมควรส่วนข้างนึ่ง เกิดปีติโสมนัส ศรัทธาญาติโยมน้ำต๋าไหล ปลื้มใจ๋ตี้ได้ตัดสินใจ๋อย่างนั้น คือนี่สละชีวิตเลยนะ เปิ้นทำกติกากั๋นไว้ ถ้าใผก็ต๋ามน่ะ ขืน ฝ่าฝืน ถวายข้าวน้ำโภชนาหารแก่พระพุทธเจ้าและเหล่าพระสงฆ์ จะถูกบุบถูกตี๋ จะถูกฆ่านะ ก็บ่กั๋วนะ ฮู้ว่าจะต๋ายก็บ่กั๋ว เพราะตั๋วเองกึ๊ดว่า โอ้ บุญญาเขตทักขิเณยยบุคคลพระอรหันตเจ้า บ่ใจ้หาโอกาสปบได้ง่ายๆ นี่มาเถิงบ้านเถิงเมืองนี้ เฮาจะบ่ป่อยโอกาสนี้หื้อล่วงไปเลยไป เถิงแม้จะต้องถูกจองจ๋ำ ถูกบุบ ถูกตี๋ ถูกฆ่าหื้อต๋าย ก็จะยอมว่า ศรัทธา สละเลย บ่ฟังใผแล้ว จะถวาย ปลื้มใจ๋ ปีติใจ๋ เกิดปีติโสมนัสอย่างยิ่ง เข้าไปเฝ้าพระผู้มีพระภาคเจ้า ถวายบังคมด้วยเบญจางคประดิษฐ์นะ เบญจางคประดิษฐ์ ตี้ตั้งห้าอย่าง ศอกสอง หน้าผากนึ่ง หัวเข่าสอง ศรัทธา เป๋นห้าเนาะ นิมนต์พระพุทธองค์หื้อเสวยน้ำ หื้อดื่มน้ำ พระผู้มีพระภาคเจ้าทรงหันจิตตี้เลื่อมใสของนาง เมื่อจะทรงอนุเคราะห์แก่นาง จึงได้ทรงกรองน้ำ ล้างพระหัตถ์ ล้างพระบาท แล้วก็เสวยน้ำนั้น น้ำในหม้อตี้นางน้อมไปถวายนั้นบ่ได้หมดสิ้นไปเลย แม้พระองค์จะเอาน้ำล้างหน้า ล้างต๋า ล้างพระบาทไปจัดนักนะ น้ำก็ยังอยู่เหมือนเดิม พระผู้มีพระภาคเจ้าทรงหันจิตใจ๋ของนางอย่างนั้นนะ เมื่ออนุเคราะห์นางแล้ว หื้อดื่มน้ำเรียบร้อยแล้ว น้ำบ่หมดไป นางนั้นได้หันแล้วก็เกิดจิตใจ๋ตี้เลื่อมใสยิ่งกว่าเก่า นำหม้อน้ำนั้นถวายแก่ภิกษุรูปต่อไปต่อไปอีก แล้วก็ได้ถวายแก่ภิกษุอื่นๆ จ๋นครบทุกรูปศรัทธา น้ำตี้มีในหม้อก็บ่หมดสิ้นไปเปลืองไปแม้แต่น้อย นางฮู้สึกร่าเริงยินดียกหม้อน้ำตี้ถวายภิกษุเรียบร้อยนะ ตี้เต๋มด้วยน้ำนั้น ขึ้นเทินบนหัวอย่างเดิม เดินมุ่งหน้าไปยังเรือนของตน พราหมณ์ผู้เป๋นสามีของนางฮู้ว่านางนั้นได้ถวายน้ำดื่มแก่พระพุทธเจ้า จากหญิงตี้เป๋นเปื้อนตังหลายบอกหื้อฟัง เข้าใจ๋ว่าหญิงคนนี้ทำลายธรรมเนียมของบ้านเสียแล้ว เฮาก็ต้องถูกครหานะ นายคนนั้น พราหมณ์คนนั้นก็โกรธเป๋นฟืนเป๋นไฟ ตรงเข้าไปตุ๊บตี๋นะ ทุบตี๋ทั้งต่อยทั้งเตะ นางคนนั้น นางทาสคนนั้นล้มกลิ้งไปกับพื้น เพราะความพยายามนั้นนะ ศรัทธา โดนซ้อม โดนบุบ โดนตี๋ โดนไปหลายดอก ศรัทธา ตึงตี๋น ตึงมือ ตึงค้อน ตึงไม้ นางก็สิ้นชีวิตไปในตี้แห่งนั้นนั่นเอง ตี้หน้าบ้านของนางนั่นเอง เมื่อสิ้นชีวิตแล้ว ศรัทธาญาติโยม เหมือนกับทำลายหม้อดินแล้วได้หม้อทองคำ ก็หันปานนั้นเนาะ ทำลายอัตภาพตี้มีเนื้อหนัง ประดุจหม้อดินเนี่ย ศรัทธา ไปเอาอัตภาพตี้เป๋นทิพย์นะ หม้อทองบนสวรรค์ เมื่อนางได้สิ้นชีวิตลงในมนุษย์ จิตของนางนะ ก็ได้ไปเป๋นอุปปาติกะ บังเกิดในสวรรค์จั๊นดาวดึงส์ มีวิมานอย่างเดียวกับนางตังหลายตี้ได้กล่าวมาเมื่อเบื้องต้นตี้ถวายน้ำดื่ม มีสระโบกขรณี มีแม่น้ำหลายสายไหลไปไหลมาเนาะ มีดอกปุณฑริก ดอกบัว มีกลิ่นหอมคละคลุ้ง มีปราสาทวิมานตี้สูงตระหง่านเกิดขึ้นพร้อมกับนาง มีนางเทพอัปสรเป๋นปันคนรายล้อมนะ ศรัทธาดู โอ้ บุญดะเนาะ ในครั้งนั้นพระผู้มีพระภาคเจ้าได้ทรงเรียกพระอานนท์มาตรัสสั่งว่า อานนท์ เธอจงนำน้ำจากบ่อมาหื้อเราทีเถิด ดู พระเถระก็ทูลว่า ข้าแต่พระองค์ผู้เจริญ บัดนี้ชาวถูนะถมบ่อเสียแล้วพระเจ้าข้า บ่อาจนำน้ำมาถวายได้พระเจ้าข้า พระผู้มีพระภาคเจ้าทรงใช้พระอานนท์ถึงสามครั้ง ศรัทธา ครั้งที่สอง ครั้งที่สาม ในครั้งที่สามตี้พระเถระถือบาตรของพระพุทธเจ้าเดินบ่ายหน้าไปยังบ่อน้ำตี้ถูกถมนั้น เมื่อพระเถระเดินไป น้ำในบ่อก็เต๋มล้นไหลไปโดยรอบ หญ้าฟางทั้งหมดตี้หมู่พราหมณ์ทั้งหลายเอาไปใส่ในบ่อน้ำเต๋มแน่นนั้นก็ลอยขึ้นมาไหลไปเอง น้ำตี้ไหลนั้นก็โพ่งสูงขึ้น สูงขึ้น เต๋มแหล่งน้ำแห่งอื่นๆ ไปตวย ล้อมหมู่บ้านต๋ำบลนั้น ท่วมพื้นที่หมู่บ้านไว้ พวกพราหมณ์หันปาฏิหาริย์นั้นก็เกิดอัศจรรย์จิต บ่เกยมีมาก่อน จึงได้ขอขมาพระผู้มีพระภาคเจ้า น้ำหลากหลายก็หายวับไปนั้นทันที พราหมณ์เหล่านั้นก็จัดแจงสถานที่อยู่สำหรับพระผู้มีพระภาคเจ้าและหมู่ภิกษุ นิมนต์เพื่อเสวยในวันรุ่งขึ้น ได้จัดมหาทานเลี้ยงดูหมู่ภิกษุ มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน ด้วยของเคี้ยวของฉันอันประณีต พราหมณ์คหบดีชาวถูนะทุกคน เข้าไปนั่งเฝ้าใก้ๆ พระผู้มีพระภาคเจ้า ซึ่งเสวยเสร็จแล้ว ชักพระหัตถ์ออกจากบาตรแล้ว สมัยนั้นเตวดาองค์นึ่งพิจารณาสมบัติของตน ทบทวนถึงเหตุแห่งสมบัตินั้น ก็รู้โดยเหตุนั้นว่า เกิดจากปาณียทาน ก็คือก๋านถวายน้ำดื่ม เกิดปีติโสมนัสว่า เอาเถิด เฮาจักถวายบังคมพระผู้มีพระภาคเจ้าเดี๋ยวนี้แหละ เกิดความอุตสาหะว่า จ๋ำเฮาจักกระทำความตี้ก๋านบูชาสักการะแม้เล็กน้อย ทำหื้อแก่ผู้ปฏิบัติดีปฏิบัติชอบ มีผลอานิสงส์อันโอฬาร นางซึ่งมีนางอัปสรปันนึ่งแวดล้อมเป๋นบริวาร ได้เหาะมุ่งหน้ามายังตี้มาจากทิพย์วิมาน ด้วยเทวฤทธิ์ ด้วยเทวานุภาพอันยิ่งใหญ่ ทำหื้อหมู่มหาชนตังหลายได้มองหันก๋านเหาะมาของนาง ตี้มาจากปราสาท อุทยานของนาง ลงมาจากวิมานแล้วก็เข้าไปเฝ้าพระผู้มีพระภาคเจ้า ถวายบังคมประคองอัญชลีอยู่ ต๋อนนั้นพระผู้มีพระภาคเจ้าก็มีพุทธประสงค์จะประกาศผลกรรมหื้อประจักษ์แก่พุทธบริษัทพราหมณ์ตังหลายตี้อยู่ในตี้นั้น จึงตรัสถามเทวดาองค์นั้นด้วยคาถาสี่คาถา สี่คาถาว่าอย่างใด คาถาตี้หนึ่งบอกว่า ดูก่อนเทพนารี เจ้าขึ้นนาวาวิมานปิดทอง เจ้าลงเล่นสระโบกขรณี ทัดดอกประทุมด้วยมือ กุณาคารนิเวศของเจ้าจัดไว้อย่างสวยงาม ประหนึ่งเนรมิตเป๋นสัดส่วน เมื่อส่องแสงก็ส่องสว่างโดยรอบตึงสี่ทิศ เพราะบุญอะหยังหรือวรรณะของเจ้าจึงเป๋นเช่นนี้ เพราะบุญอะหยังผลนี้จึงสำเร็จแก่เจ้า แล้วก็โภคะทุกอย่างตี้น่ารักเกิดกับเจ้าเพราะบุญอะหยัง นั่น ดูก่อนเทพนารีผู้มีอานุภาพมาก เฮาผู้ตถาคตขอถามเจ้า ครั้งเกิดเป๋นมนุษย์เจ้าได้ทำบุญอะหยังไว้ เพราะบุญอะหยังจึงมีอานุภาพรุ่งเรืองถึงอย่างนี้ และวรรณะของเจ้าจึงสว่างไสวไปทุกทิศอย่างนี้ นางเทพธิดานั้น เมื่อได้ฟังพระพุทธเจ้า พระสัมมาสัมพุทธเจ้าตรัสถาม ก่อนตี้จะพยากรณ์ ก่อนตี้จะตอบปัญหานะ ถึงผลกรรมตี้ตนได้กระทำไว้ ก็ได้กราบนอบน้อมพระพุทธองค์ พระพุทธเจ้า แสดงตั๋วหื้อพราหมณ์ตังหลายได้หัน ได้ปรากฏ ได้หันหมดกู้คน พราหมณ์ได้หัน เตวดาเสีย โดยฤทธิ์ของพระพุทธเจ้า โดยฤทธิ์ของเตวดานั้น นางได้ตอบว่า ครั้งเกิดเป๋นมนุษย์ในชาติก่อน ข้าพระองค์ปบภิกษุตังหลายลำบากกายกระหายน้ำ จึงได้ขวนขวายถวายน้ำดื่มหื้อกับท่านได้ดื่ม ผู้ใดแลขวนขวายถวายน้ำแก่ภิกษุตังหลายผู้ลำบากกายกระหายน้ำหื้อท่านได้ดื่ม แม่น้ำหลายสายที่มีน้ำเย็น มีสวนไม้ มีบุณฑริกบัวขาวเป๋นจ๋ำนวนมาก ย่อมเกิดแก่คนผู้มีบุญนั้น แม่น้ำหลายสายย่อมเรียงรายไหลล้อมวิมานนั้นเป๋นประจ๋ำ มีแม่น้ำตี้มีน้ำเย็น ลาดด้วยทราย มีมะม่วง สาละ หมากหอม หว้าราชพฤกษ์ และแคฝอย ตี้ออกดอกบานสะพรั่งอยู่ตลอดเวลา ผู้มีบุญแล้วย่อมได้วิมานอันประเสริฐที่สุดนั้น ตี้ประกอบด้วยภูมิภาคภูมิประเทศเช่นนั้น งดงามยิ่งนักพระเจ้าข้า นี้เป๋นผลของกรรมทั้งนั้น ตี้ข้าพเจ้าได้กระทำ อันนี้คือผลบุญนั้น ผลบุญตี้ได้ถวายน้ำดื่มแก่พระพุทธเจ้าและเหล่าพระสงฆ์สาวกตังหลาย กุณาคารนิเวศของข้าพระองค์จัดไว้พิมพ์เดียวกั๋น ถอดแบบอันเดียวกั๋น ประหนึ่งเนรมิตเป๋นสัดส่วน มีแสงสว่างส่องไปรอบสี่ทิศ เพราะบุญอันนั้น วรรณะของพระองค์ ข้าพระองค์จึงเป๋นเช่นนี้ เพราะบุญตี้ได้ถวายน้ำนั้น ผลนี้สำเร็จประโยชน์แก่ข้าพระองค์ โภคะทุกอย่างตี้น่ารักตี้น่าชอบใจ๋จึงเกิดขึ้นแก่ข้าพระองค์ เพราะบุญอันนั้นข้าพระองค์จึงมีอานุภาพรุ่งเรืองอย่างนี้ วรรณะของข้าพระองค์จึงสว่างไสวไปทุกทิศ อันนี้เป๋นผลแห่งกรรมนั้นของข้าพระองค์ เพราะพระพุทธองค์เสวยน้ำดื่มนั้น เพื่อประโยชน์แก่ข้าพระองค์โดยแท้ ศรัทธาญาติโยม พระผู้มีพระภาคเจ้าเมื่อทรงกระทำธรรมเตสนาเป๋นสามุกังสิกา พระธรรมเตสนาตี้ยกขึ้นแสดงเอง ก็ทรงประกาศสัจจะสี่แก่เตวดาตี้มีใจ๋เลื่อมใสแล้วโดยประก๋านฉะนี้ จบเตสนาเตวดาองค์นั้นก็ตั้งอยู่ในโสดาปัตติผล พระธรรมเทศนาได้เป๋นประโยชน์แก่พุทธบริษัทตี้ประชุมกั๋นอยู่ในตี้นั้น คนตี้บ่เถิงพุทธ เถิงพระรัตนตรัยก็ได้เข้าเถิงพระรัตนตรัย คนตี้มีผญาปัญญาก็ได้บรรลุธรรมต๋ามผญาปัญญาของต๋น บุญสมปานบารมีแห่งต๋น ศรัทธาญาติโยม จาวถูนคามเป๋นพราหมณ์ตี้มิจฉาทิฏฐิ มีความตระหนี่ถี่เหนี่ยวหวงว่า ถ้าพระพุทธเจ้าเข้ามาในหมู่บ้านในชุมชนของตั๋วเอง จะทำหื้อลาภสักการะของหมู่พราหมณ์นั้นหายไป คนตังหลายจะนับถือพระพุทธเจ้ากั๋นเสียหมด เอาไปเอามาหมู่พราหมณ์ตังหลาย ได้หันปาฏิหาริย์ของพระพุทธเจ้า ก็กลับก๋ายไปเป๋นสาวกของพระพุทธเจ้า ศรัทธา บางคนอย่างตี้บอก เมื่อพระพุทธเจ้าแสดงพระธรรมจบนะ หันเตวดาตวยลูก หันเตวดามาตั้งแต่เปิ้นเหาะจากสวรรค์น่ะ โดยฤทธิ์ของเตวดา อธิษฐานหื้อเขานั้นได้หันตลอดเส้นทางตี้เหาะลงมา มีบริวารเถิง 1,000 นางเหาะลงมา ศรัทธา แล้วก็หื้อหมู่พราหมณ์นั้นได้หันเป๋นตั๋วเป๋นตี๋นตวยอะ เออ อัศจรรย์ใจ๋กั๋นเนาะ ยิ่งพระพุทธเจ้าแสดงธรรมหื้อฟังแหม ทำหื้อหมู่พราหมณ์ตังหลายตี้เป๋นมิจฉาทิฏฐิ กลับมาเป๋นสัมมาทิฏฐิ หันถูกต้อง หันว่าก๋านทำบุญนั้นกับพระพุทธเจ้า กับพระสาวกตังหลายได้บุญมาก ก็มีนางเทพนารีนั้นเป๋นตั๋วอย่าง ศรัทธา ถวายแค่น้ำดื่ม อี่ป้ออี่แม่ลองกึ๊ดผ่อนะ แต่ว่าก๋านถวายของนางนั้น ถวายด้วยจิตใจ๋ตี้เปี่ยมล้นด้วยปีตินะ ทั้งๆ ตี้ฮู้ว่า ถ้าถวายน้ำดื่มแก่พระสมณโคดมและสาวกตังหลาย จะต้องถูกซ้อม ถูกบุบ ถูกตี๋ อาจจะเถิงต๋าย ซึ่งในตี้สุดก็เป๋นอย่างนั้นนะ ถูกซ้อมเถิงต๋าย แต่ต๋ายสำหรับนางนี่เป๋นสิ่งดีมาก เพราะอะหยัง เพราะว่าต๋ายปุ๊บขึ้นไปเกิดบนสวรรค์ เป๋นเทพยดา เป๋นเทพธิดาเลยอะ ศรัทธา เนาะ เออ ได้หมดอัตภาพความเป๋นมนุษย์ นางตั้งใจ๋ว่า โอ้ เป๋นคนตี้กึ๊ดถูก บ่กั๋วนะ ตั้งใจ๋ว่า โอ้ วันนี้ได้หันพระพุทธเจ้าและเหล่าสาวกตังหลาย ซึ่งหันได้ยาก พุทธเจ้าถือว่าเป๋นทักขิเณยบุคคลเนี่ย แสดงว่าบารมีเก่าบุญเก่าได้เตือนนางอะ ทำหื้อนางได้ตัดสินใจ๋อย่างนั้น นางทาสีคนอื่นยังบ่ทำอย่างนาง ศรัทธา มีแต่ห้ามปราม แต่ว่านางกึ๊ดว่า ทักขิเณยบุคคล คนตี้ควรแก่ก๋านปู๋จาอยู่ต่อหน้านี่แล้ว ของตี้จะถวายก็อยู่ในมือนี่แล้ว นี่พร้อมทุกอย่าง แต่ว่าสิ่งตี้บ่พร้อมก็คือ ถ้าหากว่าถวายไปแล้ว โอ้ ดีบ่ดีเฮาจะถูกบุบ ถูกตี๋ ถูกจองจ๋ำ และถูกฆ่าน่ะนี่ อย่างใดดี แต่ตัดสินใจ๋เด็ดขาดเลยว่า เอ้า ต๋ายเป๋นต๋าย เพราะก๋านตี้จะเจอทักขิเณยบุคคลผู้ควรปู๋จานี้ อย่างพระพุทธเจ้านี้เป๋นของยาก เกิดขึ้นบ่ได้กับเฮาเป๋นครั้งตี้สองแน่นอน ครั้งนี้เท่านั้นตี้จะเกิดขึ้นกับเฮา โอกาสอย่างนี้ ขณะตี้เปิ้นกระหายน้ำนี่ก็จะได้ถวายได้บุญเยอะ เมื่อตัดสินใจ๋แล้วก็ได้น้อมน้ำเข้าไปถวาย พอถวายแล้ว ศรัทธาลองกึ๊ดผ่อเนาะ น้ำในหม้อนึ่งน่ะ พระพุทธองค์กรอง เอาทรงล้างพระหัตถ์ ล้างพระพักตร์ ล้างหน้าเนาะ ล้างพระพักตร์ ล้างพระหัตถ์ ล้างเท้า ล้างพระบาท ลูบเนื้อลูบตั๋วลูบหัว จื้นใจ๋สบายแล้ว เทน้ำส่วนนึ่งกรอง กรองแล้วก็ยกดื่มเสวย ศรัทธา ยกขึ้นมาดื่ม ยกขึ้นมาเสวย เต้านางนั่งแยงผ่อ เกิดความปีติสุขใจ๋ ปะโถ ศรัทธา แต่สิ่งตี้อัศจรรย์คือเมื่อพระพุทธองค์เอาหม้อมาตั้งไว้ น้ำน่ะเต็มเปี่ยมอย่างเดิมอะ อี่ป้ออี่แม่ตังหลาย น้ำบ่ได้ลดไปแม้แต่นิดเดียว น้ำยังเต็มเปี่ยมเหมือนเดิม นางก็เลยดีใจ๋ ศรัทธา ปีติใจ๋ยิ่งขึ้น น้อมน้ำนั้นเข้าไปถวายแก่ภิกษุตังหลาย ตั้งแต่หัวแถวเถิงหางแถวสุดปิดจบหมดเลย ทุกต๋นทุกองค์ แต่สิ่งตี้อัศจรรย์อย่างยิ่งคือน้ำเหลือเต้าเก่าเต้าเดิม อี่ป้ออี่แม่ตังหลาย อันนี้คือพุทธานุภาพอิทธิฤทธิ์ของพระพุทธเจ้า ตี้คนตังหลายบ่อาจบ่สามารถจะ ประเมินได้ว่า โอ้ ทำไมมันมากมายอย่างนี้นะ นี่คืออิทธิฤทธิ์ของพุทธปาฏิหาริย์ อิทธิฤทธิ์ของพระพุทธเจ้า นี่ ด้วยบุญนั้น ศรัทธา ด้วยบุญดื่ม แค่ถวายน้ำดื่มนั้น ทำหื้อนางได้ไปเกิดอยู่บนสวรรค์ ได้เสวยสุขอยู่ในทิพย์วิมาน ก็บ่าเดี่ยวนี้จะได้ลงมาเกิดหรือยังก็บ่ฮู้เนาะนะ อยู่หลายกัปอยู่ก้า โดยบุญตี้ได้ทำนะ วันนึ่งของ 1 วัน 100 วันของ 100 ปี๋ของมนุษย์เท่ากับ 1 วันของเตวดา 100 ปี๋มนุษย์เท่ากับ 1 วันของเตวดาเนาะ ฉะนั้นก็เมินนานนักแกกะ อันนี้ว่าศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย อาตมาเป๋นคนมีความฮู้สึกอย่างนึ่งเนาะ เกิดขึ้นกับตั๋วเก่า เกี่ยวกับเรื่องน้ำนี่นะ ตั้งแต่อาตมาบวชมานี่ ศรัทธาญาติโยม น้ำบ่เกยขาดเลย กุฏิของอาตมา ตั้งแต่อยู่ตี้วัดทุ่งโป่งเนาะ จะมีคนมาถวายน้ำอยู่ตลอดนะ แม้กระทั่งอยู่ตี้วัดบรรพตสถิตทุกวันนี้นะ ศรัทธาญาติโยมก็เตียวมาถวายน้ำดื่ม จ๋นบางครั้งก็นำไปถวาย นำไปออกโรงทานเนี่ย ศรัทธา ก็เป๋นบุญอย่างนึ่งเหมือนกั๋นนะ เวลามีก๋านมีงานมีกิจกรรมต่างๆ กองประกาศนะ ใผจะมีโรงทานน้ำดื่มก็เอามาตวยนะ โอ้ คนนั้นหิ้วมา 10 แพ็ค 20 แพ็คนะ ก็ก๋ายเป๋นน้ำตี้เพียงพอต่อก๋านดูแลคนตี้เปิ้นมาร่วมงาน สายบุญตี้ทำบุญตวยอาตมาประจ๋ำ หลวงป้อณรงค์ ประภากโล วัดประตู๋ต้นผึ้งนี่ เอามาทีละ 100 ศรัทธาญาติโยม บางเตื้อก็ไปออกโรงทาน ไปจ้วยน้ำท่วม ไปจ้วยหยัง ก็เอาน้ำดื่มไปจ้วยเปิ้น ก็ได้ตานน้ำไปเยอะเหมือนกั๋นนะ เนี่ยก็คงเป๋นผลานิสงส์ผลบุญเนาะ ตี้มันก็ย้อนรอยถอยหลังกลับมาหาเฮาเหมือนกั๋น เฮาได้จ้วยอะหยังคนอื่นไป สิ่งนั้นก็ย้อนรอยถอยหลังกลับมาจ้วยเฮาในตี้สุดเหมือนกั๋น เรื่องน้ำดื่มนี่อาตมามีความฮู้สึกอย่างอั้น ศรัทธา แม้กระทั่งเดินธุดงค์อย่างตี้ว่า พอนึกว่า อู้ น้ำจะหมดแล้ว เดี๋ยวจะต้องซื้อน้ำตังร้านตังนาเนี่ย กั๋นเดียวมีแล้ว รถมาจอด น้ำดื่มอะลุ่มปุมปำลงมาแล้วนี่ เนาะ ศรัทธานะ ใผเจื้อเรื่องบุญเรื่องกุศลนะ ก็สั่งสมบุญกุศลของตั๋วไป แต่บุญนี้ศรัทธาอย่างน้อยนะ เฮาได้หันด้วยตั๋วเอง คนตี้ก่ำลังหิวน้ำ อย่างเฮาหิวน้ำนี่ก็ โอ้ ได้น้ำสักแก้วจากใผสักคน มันบ่ฮู้จะขอบคุณอย่างใดอะ ศรัทธา มันมีความฮู้สึกเป๋นหนี้บุญคุณเป๋นอย่างยิ่งนะ เพราะฉะนั้นความสุขตี้เฮาได้ถวายน้ำดื่มแก่พระสงฆ์องค์สังฆเจ้า ผู้ปฏิบัติดี ปฏิบัติชอบ ปฏิบัติศาสนกิจนะ เผยแผ่พระธรรมคำสอนของพระพุทธเจ้า แล้วเปิ้นได้บริโภคน้ำตี้เฮานำไปถวายนั้น หรือว่านำไปบริจาคจ้วยเหลือคนอื่นๆ ตี้ลำบากด้วยเรื่องน้ำ เฮาก็ได้บุญโดยเปิ้นไป ได้บุญ บุญกุศลนี้เป๋นบุญใหญ่ เป๋นบุญตี้จะหื้อความสุขสงบเย็นขึ้นในจิตในใจ๋ของเฮาเนาะ เอาละศรัทธา ชั่วโมงแรกนี้จะปั๋นเวลาหื้อศรัทธาได้โทรเข้ามา 20 นาฬิกา 45 นาทีพอดีต๋ามสัญญาเนาะ 080 8844 1730 80 8844 173 เอ้า โทรมากั๋นได้แล้ว โทรมากั๋นได้เลย อย่าไปอยู่เฉยๆ กึ๊ดอะหยังได้ก็โทรมาไถ่ถาม โทรมาบอกกล่าวกั๋นได้เน่อ 0808844173 นะ วันพุธเป๋นอีกนึ่งพุธตี้อาตมาภาพนะ ปกติแล้วจะได้พักผ่อน วันนี้ก็ลุยงานหนักตั้งแต่เจ๊าเลย ขุดหลุมนะ ขุดหลุมสี่หลุม ศรัทธา ฐานเสา ขุดตั้งแต่เจ๊านะ ตะกับโยมเบิ่ม ดินมันเหนียวมันแข็ง ขุดจะแป๋งตั้งเสา ศรัทธา ตั้งเสา จะมุงหลังคานะ ตี้ทำงานของละอ่อนเขานะ ช่างเทคนิค เจ้าหน้าตี้สถานีวิทยุ ทีมงานสถานีวิทยุ 106.50 วัดบรรพตสถิต ซึ่งสถานตี้ตี้หน้าห้องส่งหั้นนั้น ศรัทธา มันมีเป๋นสถานตี้ตี้โล่งนะ โล่งแล้วก็มันยังจ๋ำเป๋นจะต้องมุงนะ ก็เลยได้ปรับสถานตี้ เจริญปอนโยมแม่ ไหว้สา แม่ฟังอยู่เน่อ เออ ปี้น้องตัง แม่ฟัง แม่ดวงใจ๋เน่อ เออ เมืองพร้าว เมืองพร้าวเนาะ เจ้า คืนโทรอยู่ได้ก็บ่ตันเปิ้นอะ เออ วันนี้ตันแล้วเนาะ เจ้า เออ สาธุนะแม่นะ เจ้า ไหว้สาเน่อ เจ้า ปี้น้องเมืองพร้าว อยู่ดีมีสุขเน่อ เจ้า อี่แม่ก็เหมือนกั๋น อ้าว สาวบ้านเดียวกั๋น แม่สายพิณ กัลยา เจ้า กราบไหว้สา ต้านพระมหาเจ้า เอ้า ฟังอยู่เน่อ ซอสักบทละ เอ๊ะ มันซอเตื้อเนาะ มันมากั๋นเนาะ เตื้อสายเปิ้นได้เข้าเจ้า สาธุ เจ้า โยมแม่ ขอบคุณ โยมแม่ เจ้า โยมแม่สายพิณ กัลยา บ้านทุ่งซ่าน โอ๊ะ อี่แม่หายไปไหนนี่ แม่จันดี เท่ามณี ฮับแล้วหลุดไปหั้นน่ะ เจริญพรแม่ก้อม แม่ก้อม เจ้า นมัสก๋านเจ้า ต้าน ตานน้ำเป๋นเศรษฐี เปิ้นว่าดูต้าน ตานแว่นตานหวี เออ มันได้ไปตานหาตี้ต้าน ได้ตานแต่วัดแต่หมุนนี่อะต้าน โอ้ วัดไหนก็ได้ก่ะ เจ้า เจ้า ดีแล้ว เจ้า สาธุ สาธุเน่อเจ้า บุญฮักษา ได้แต่เจ้า มีเวลาส่งหื้อจ้ะ อ้าว เนี่ยก๋านติ๊กๆ ช่วงนี้ เจริญพร เจ้า ไหว้สาเจ้า อ้าว จากตี้ไหนตังใด อู้ม่วนแต่ว่า ฟังม่วน เออ ม่วนดี ฟังไปเนาะ ใค่หัวไป ฟังไป เจ้า อารมณ์ดีคุณยาย เออ อารมณ์ดี สาธุเน่อ บุญ เอ๋ เปิ้นซอดูนั่น เออ แม่สายพิณเปิ้นซอเก่งนะแม่ ซอม่วน แต่งซอได้ซอเก่ง แม่จะได้ยินกั๋น เออ เป๋นภูมิปัญญาคนนึ่ง อ้าว ศูนย์ฮักษาเน่อ เจ้า บุญฮักษาโทรมาได้อู้จ๋ากั๋น 6303 เจ้า แม่ฟังอยู่เน่อ อาจ๋ารย์ เอ้า แม่หยัง แม่หยัง แม่ แม่หยังบ่ แม่บ่ฮู้จัก เออ แม่บ่ฮู้จักก็แล้วไปอัน เจ้า แม่ปุ๋ยก็นี่แหละ ก้ำใจ๋ แม่นนะเจ้า แม่ปุ๋ยนั่นนะเจ้า แม่ปุ๋ย เออ 6303 อ้อ เออ วันนี้เปิ้นออกอากาศเนาะ โอ้ ออกก่ะ วันจันทร์ก็ออก วันพุธก็ออกนะ เออ เออ เนาะ แตนเปิ้น วันนี้แตนเปิ้น ถ้าเปิ้นปกติก็จะเป๋นอาจ๋ารย์นพดลแม่ เออ วันนี้เปิ้นไปงานเนาะ สาธุนะแม่นะ เจ้า หมวยแตนเนาะ หมวยแตนตี๋จริง เจริญปอนแม่บัวเย็นจันทบ พระอาจ๋ารย์เจ้า อี่แม่จะหอมเสาวิทยุ แล้วก็เหล็กหลังคามาเอา แต่หลังคาหอมใหญ่ยังหรอก หอมมันหรอก เอาเสาล่ะ เอาเสา เออ เสา อี่แม่เอาเสากี่ต้น ต้นละ 900 นะ เสา 100 เหล็ก 100 เสา 100 เหล็ก เจ้า เหล็กหลังคาเนาะ เจ้า เหล็ก 100 นึกว่า 900 เสาต้น 900 เหลือแหม 800 เซาะเปลี่ยนมาเน่อ เจ้า เดี๋ยววันพุธจะบอกเขา เออ เสา เอาเสากั๋นบ่หมู่เฮาอี้เน่อ มัน เจ้า ต้นละ 900 ถ้าอี่แม่ได้เก้าคนก็ครบอะ เจ้า สาธุ มีสองต้นนะแม่ มีสี่ต้น มันมีสี่ต้น แต่ว่าอันเสาต้นมัน 6 เมตรเนาะ มาตัดได้สองต้นอี้นะ เออ เสาเหล็ก ซื้อมา น่ะ เออ ซื้อมาสองเส้นก็ได้สี่ต้นพอดีแม่ เจ้า เจ้า บุญฮักษา ขอบคุณแม่เด้อ บุญฮักษา เจ้า เจ้า สาธุเจ้า เจริญพร 2676 เลขดีนี่ 2676 นี่ ฮัลโหล ปากเลย เจ้า ดับปิง เจ้า เจริญพรอี่แม่ เจ้า เหนือทองเงินเหรอ ฮะ ทองเงินไหน เอา ทองเงินตะโงนน่ะ ฮะ เปิ้นม่วนอะ โอ้ เมินนานแต้มโทรมานี่ นี่แม่ทองเงิน เมินนานอย่างโทร แต่ว่าก็โทรกั๋นมันตึงติด มันก็ตึงติด ติด แล้วฮะ เออ น่ากั๋นแม่ทองเงิน เออ บ้านต้นงุ่น ฟังจากสถานีใดอีแม่ ดารุณี ดารุณี ตังอัน เอาของอันนี้ก็จะซ่อนกา ของดารุณี ดารุณี เวียงป่าเป้า เวียงป่าเป้านะเจ้า โอ้ แม่ทองเงิน แม่สบายดีเนาะ เจ้า ปะตุ๊ลุงดอนของเขา ปะจ้ะ ปะตุ๊ลุงดอนบอกเน่อ ไปไหน ไปแอ่ววัดมันโพธิ์จริงไหมนะ อาจ๋ารย์สมชาติถามหาเนี่ยนะ เจ้า ก็ มันก็คือเต้นปี๋ใหม่ วันตี้ 8 นี่ บ้านแม่ก็สืบจะต๋า อ๋อ เจ้า เต้นสืบจะต๋า เจ้า แถวอันนั้นกะ เดี๋ยวก็ หลวงป้อเป็นคิว อ๋อ เจ้า เจ้า ฮัลโหล อ้าว เสน่ห์กาลุงก็ไปละ เออ ดีกะ เจ้า อ้าว อ้าว สาธุแม่นะ บุญรักษา ฮับสายอื่นก่อนเด้อ เจ้า ป้อหนานประเสริฐเกือบไม่ทัน สาธุป้อ ไหว้สาครับ ลูกพระอาจ๋ารย์ ป้อติดต๋ามฟังอยู่เน่อ ติดต๋ามฟัง ยังได้ยินเนาะ ฟังตี้สถานีรถ สถานีเดิมครับ เออ น้อยครับ จ้ะ ดีแล้ว ดีแล้ว เออ ครับ ยังชัดเจนครับ เออ ขอบคุณอี่ป้อเน่อ ตั๋วแทนเมืองน่านนี่ มีอี่ป้อเหีย แม่ศรีแพเหีย แม่บัวผิน ป้อน้อยสมเพชรเหีย ครับ ป้อติดต๋ามนะครับ เออ ครับ ป้อได้ยินเสียงแล้วป้อโยมดีใจ๋กับลูกนะครับเน่อ เออ ครับ ขอบคุณ ขอบคุณ ได้อยู่ดีมีสุขต่อไปครับ เป๋นห่วงใจ๋จะบอกว่ารักษาสุขภาพดีๆ นะครับเน่อ ป้อเป๋นห่วงลูกอยู่ตลอดครับ สาธุ สาธุ ป้อหนานประเสริฐ แม่ต๋า แม่ต๋า เจ้า เอ้า หายไปเมิน อี่แม่ฟังจากสถานีใด จากเมินโทรหา จะฟัง ของฝายหินกะ อี่แม่ปิดวิทยุก่อน อี่แม่ฟังจากสถานีใด ดารุณีนะเจ้า ดารุณี ดารุณีนี่ของตังอันเวียงป่าเป้ากะ เวียงป่าเป้า คือลอยดอยนะเจ้า ฮะ ลอยดอยไหน อ๋อ ของอันเจสันกะ เจ้า อ๋อ ไปเถิงบ้านอี่แม่เนาะ เจ้า เออ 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 สาธุ บุญฮักษา ได้ปฏิทินแล้วเนาะ ของหลวงปู่ บ่ได้เจ้าเลยเจ้า เออ อยู่ตี้แม่ฟองจันทร์ จันทร์ฟองเน่อ เจ้า ถามดูเน่อ สาธุ อ้าว เจริญปอน 0708 อี่แม่ปิดวิทยุก่อน ปิดวิทยุก่อน เออ น่ะ ปิดแล้ว เออ อู้เลย ฮัลโหล นี่ฮะ ตุ๊กนี่หมอชักเซน อยู่ไหน อยู่ไหน อยู่บ้านตาศรีเจ้า เออ ตาศรีชัดแล้วเนาะ เออ ชัดแล้ว ตะกี้แม่จันดีก็โทรมา บ่ตันฮับซะกั๋น เออ นั่น จ้า ดีแล้ว ปี้น้องตาศรีเนาะ เจ้า เออ แต่ใน บุญ เอาฟังโทรมาติ๊กๆ เขาก็บ่ตันเปิ้น เออ นั่นกะ เนาะ บุญฮักษาแม่นะ เจ้า เจ้า แม่ อยู่ดีมี เจ้า อยู่ดีมีสุขเจ้า เจริญพรแม่บัวผินมาแล้ว มาแล้ว หลานน้อยยังไม่หลับ สาธุเจ้า อันว่ามา โตมาเขาถามว่า ไปงานมาเปิ้นก็ว่าอีกละ ตุ๊เจ้าเมื่อคืน แต่ตุ๊เจ้าเมื่อเจ๊าไปตี้ไหนเหีย แม่ฟังบ่ได้ยิน เปิ้นก็นี่ไปงานของกระทรวงแหม อ๋อเหรอ เจ้าไปกินเนาะ เออ ต๋อนเจ๊า ต๋อนเจ๊าบ่ได้ยินล่ะ เจ้า ตี้อันตี้คำนั่นเนาะ อ๋อ มันไปงานแม่ โอ้ แม่มื้อนั้นเนาะถาม อ๋อ เจ้าไปตางไหนเหีย เออ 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 มีว่ะ เออ เออ ต๋อนก๋างคืนมีล่ะ เฮ้ย ได้ยินเจ้า อ๋อ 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 สาธุ หมาน้อย เจ้า เจ้า บ่หลับบ่นอนน่ะ ฟังธรรมะนี่ จะเป๋นภิกษุณีเหียก้านี่ เจ้า เออ วันหน้าบวชเป๋นภิกษุณีเหียเด้อ เจ้า บวชได้ยินเหียเด้อ ว่าอยู่ตี้ไหน มีนะเจ้า เออ เจ้า เจ้า แม่ เจ้า เจ้า สาธุค่ะ บางสถานีก็อาจจะ บางสถานีก็อาจจะเป๋น ปิดในช่วงต๋อนเจ๊าเนาะศรัทธา เออ อาจจะดูแลซ่อมแซมอย่างสักอย่าง เจริญปอนแม่หม่อม เจ้า แม่หม่อมอินแก้ว ตันวงศ์ เหล่าป่าก๋อย เจ้า ไหว้สาต้านพระมหาเจ้า อันเจ้าบ่ได้ยินพระเจ้าน่ะ แม่จะฮอมไปเด้อ ถ้าใก้เปิ้นเจือน่ะ อ๋อ เจ้า วันตี้ 7 ปุ้นนี่แม่ เจ้า หลวงปู่บุญมา 93 ปี๋ปุ้นนะ โอ้ แม่จะฮอมไป ต้องฮอมตี้ต้านพระมหาเนี่ยเนาะ ได้ ได้ เพราะเฮาก็จะร่วม เฮาเป๋นเจ้าภาพหื้อเปิ้นหลายอย่างอยู่แม่ เจ้า จะเอาไป จะโอนไปเนอะ ใก้ๆ ปุ้นเนาะ เจ้า ได้ ได้โยมแม่ เจ้า เจ้า สาธุ สาธุ 0967 เจริญพร กราบนมัสการพระมหาเจ้า เจ้าแม่ แผ่วิมลนะเจ้า ไหนฮะ บ้านไหน เมืองน่านกะ บ้านแฮดเจ้า มาจากภูเพียงเจ้า โอ้โห หิมกั๋นฮะ กะเฮาว่าเสียงอย่างบ้านแฮดเลย เสียงอย่างแม่บัวผินเหมือนกั๋นนะนี่นะ ใก้กั๋นหั้นน่ะ เจ้า ใก้กั๋นนะเจ้า เออ เจ้า เออ เจ้า ฟังทุกวันเนาะ ชัดเจนดีเนาะ เจ้า ฟังทุกวันทุกคืนเลยเจ้า โอ้ ดีแล้ว ดีแล้ว ฟังเอาธรรมะเป๋นเปื้อนเนาะ เจ้า อยู่กับธรรมะ เอาธรรมะเป๋นแสงสว่างไปหน้า สาธุเนาะ เจ้า อ้าว บุญฮักษา เจ้า บุญฮักษาอีกเนาะ เจ้า เจ้า ฮักษาสุขภาพด้วยจ้า จ้า อ้าว เวลาหมดช่วงนี้ก่อน จะพักก่อนเน่อศรัทธา โอ้ โยมธนากร ปี้น้องบ้านสะเนียนนี่ตั๊กหาหลายวันแล้วนะนี่นะ เออ อ้าว แต่ต๋อนนี้พักก่อนเน่อ เดี๋ยวโยมโทรมาใหม่เน่อ โยมธนากร พรอำพูน ต๋อนนี้ขออนุญาตพักกำนึ่งเน่อ ศรัทธาญาติโยมตังหลาย คณะสงฆ์ตำบลบ่อแฮ้วเขต 2 พร้อมด้วยคณะศรัทธาวัดกู่หมอน บ้านสันกลาง และศิษยานุศิษย์ ประกอบพิธีบำเพ็ญกุศล และประชุมเพลิงศพ พระครูมงคลบุญญาคม หรือหลวงปู่ครูบาบุญมา สุภัทโท ผู้ก่อตั้งวัดกู่หมอน ณ เมรุชั่วคราววัดกู่หมอน บ้านสันกลาง หมู่ตี้ 2 ตำบลบ่อแฮ้ว อำเภอเมืองลำปาง จังหวัดลำปาง เริ่มประกอบพิธีตั้งแต่วันตี้ 3 ถึงวันตี้ 7 กุมภาพันธ์ 2569 จึงขอเจิญร่วมพิธีบำเพ็ญกุศล และประชุมเพลิงศพพระครูมงคลบุญญาคม หรือหลวงปู่ครูบาบุญมา สุภัทโท อายุ 93 ปี๋ พรรษา 73 อดีตเจ้าอาวาสวัดสามัคคี อำเภอแจ้ห่ม จังหวัดลำปาง และอดีตหัวหน้าตี้พักสงฆ์บ้านสันกลาง ตำบลบ่อแฮ้ว เขต 2 อำเภอเมืองลำปาง ณ เมรุชั่วคราว วัดกู่หมอน ในวันเสาร์ตี้ 7 กุมภาพันธ์ 2569 จึงขอเรียนเจิญพุทธศาสนิกชนทุกท่าน ร่วมพิธีบำเพ็ญกุศล และร่วมทำบุญในงานประชุมเพลิงศพพระครูมงคลบุญญาคม โดยพร้อมเพรียงกั๋น และสำหรับผู้มีจิตศรัทธาตี้มีความประสงค์จะเป๋นเจ้าภาพถวายปัจจัย เครื่องไทยธรรมพระสงฆ์ ผ้าไตรบังสุกุล หนังสืออนุสรณ์ ปราสาทนกหัสดีลิงค์ หรือเจ้าภาพโรงทาน น้ำดื่ม หรือทำบุญกั๋นได้ต๋ามก๋ำลังศรัทธา สามารถร่วมทำบุญได้ตี้ธนาคารออมสิน จื้อบัญชี วัดกู่หมอนสันกลางบุญมาราม เลขตี้บัญชี 020 405 131 184 ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอฮู้จักป้อหมู่เน บ้านมา หมู่ 5 ตำบลดอยหล่อเนาะ บ้านดอยหล่อเนาะ เมียเปิ้นได้เสียชีวิตลงเนาะ แม่บางเนาะ เมียป้อหมู่เน บ้านหมู่ 5 คืนวันพูกนี้จะเป๋นคืนสุดท้ายแล้วเนาะ คืนวันพูกนี้จะเป๋นคืนสุดท้ายแล้ว คืนวันพูกนี้จะเป๋นคืนสุดท้ายแล้วครับ คืนวันพูกนี้จะเป๋นคืนสุดท้ายแล้ว วันฮือนี้จะเป๋นวันเผา แม่บางเมียป้อหมู่เนเนาะ ญาติของคนอู้นี่เหมือนกั๋น ถ้าใผอยากเอาไปดาครอบดาครัวตวยเปิ้นเมื่อเจ๊าวันพูกนี้ก็ไปได้เลยนะครับ ว่าไปได้เลยเนาะ อยากเอาไปดาครอบดาครัวตวยเปิ้นก็เจิญได้เลยเนาะ เมื่อเจ๊าวันพูก เป๋นญาติของตังป้อตื้อบุญมาเมียงเหมือนกั๋นครับ ป้อตื้อบุญมาเมียง หมู่ 3 เนาะ หมู่ 3 บ้านเหล่าเป้าเนาะ หมู่ 3 บ้านเหล่าเป้า เป๋นญาติตังแม่หลวงแดงคนเดิมเหมือนกั๋น เป๋นญาติตังแม่หลวงแดงคนเดิม แม่บางนี่เป๋นญาติตังแม่หลวงแดงคนเดิมเหมือนกั๋น ถ้าใผอยากเข้าไปดาครัวตวยเปิ้นก็เจิญได้เลยนะครับ วันพูกเมื่อเจ๊าเนาะ สามล้อซิ่ง ถ้าฟังวิทยุนี่ก็ดีก็ไปได้เลยนะครับ สามล้อซิ่งไปตางเลินหมู่ 4 นะครับ สามล้อซิ่งของไปตางเลินหมู่ 4 อยากเข้าไปดาครัวตวยเปิ้นก็เจิญได้เลยนะครับ สามล้อซิ่ง เอาถ้าอยากก็ วันพูกนี้จะเป๋นดาครอบดาครัวแม่บางเมียป้อหมู่เน หมู่ 5 เนาะ หมู่ 5 ตำบลดอยหล่อเนาะ ตำบลดอยหล่อ จังหวัดเจียงใหม่เนาะครับ ครับ ขอบคุณครับ ตกใจ จากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เหตุ เรียก 1669 รวดเร็ว ภาพบริการ 24 ชั่วโมง เอาได้เพียงพระโสดาบัน ยังไม่ทันสำเร็จ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ ก็ กระทำ ศรัทธาญาติโยมเนาะ ได้พักผ่อน ได้ดื่มน้ำ ได้พักผ่อน วันนี้ 4 ชั่วโมงยาวมาเลย ตั้งแต่ 18 นาฬิกานะ 18 ถึง 20 นาฬิการอบนึ่ง แล้วก็ 20 นาฬิกาถึง 22 นาฬิกาอีกรอบนึ่งเนาะ ศรัทธา ก็เป๋นเรื่องตี้มักจะเกิดขึ้นต๋ามปกติเวลาวันพุธ วันพุธนี้จะมีครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านสองรูป ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต กับท่านอาจ๋ารย์พระมหานพดลสุวรรณเมธี ถ้าท่านพระครูสิริจัด 18 นาฬิกาถึง 20 ท่านอาจ๋ารย์พระมหานพดลจะจัดในช่วง 20 นาฬิกาเถิง 22 นาฬิกา แต่วันนี้ตึงสองท่านบ่ได้เข้ารายการด้วยภารกิจกิจนิมนต์ตี้จะต้องไปปฏิบัติในช่วงค่ำยามคืนเหมือนกั๋น เลยปล่อยเวลาคืนมาหื้ออาตมาได้ดูแล ก็ทำหน้าตี้สนองงานครูบาอาจ๋ารย์ ทำหน้าตี้ดูแลสถานีไป เพื่อจะหื้อสถานีในเครือข่ายคลื่นสีขาวของเฮาได้ออกอากาศรายการธรรมะนะ ทุกๆ วัน ถ้าบ่มีเหตุจ๋ำเป๋น ครูบาอาจ๋ารย์เปิ้นก็บ่อยากจะเอาเทปใส่ เพราะต้องก๋านหื้อได้มีก๋านอู้จ๋า ได้สื่อสาร ได้เช็คสัญญาณ เช็คก๋านฮับฟังไปตวยในตั๋วเวลาจัดรายการสดเนาะ ตะกี้ก็มีศรัทธาญาติโยมโทรมาหลายคนหลายท่านเนาะ ขอบคุณทุกคนตี้โทรมา แล้วคนโทรมาตี้บ่ตันได้ฮับก็มีหลายคน คุณธนากร พรอำพูน คุณดานุภา พรอำพูน สองสามีภรรยานักบุญของบ้านสะเนียนเนาะ กู้เตื้อได้จ่มหา วันนี้โทรมาแต่ว่าก็บ่ได้ฮับสายเปิ้น เพราะว่าติดสัญญาณของคนอื่น หลายๆ คนพยายามติดต่อมาหลายครั้ง แต่ก็โทรบ่ติดสักเตื้อ มันโจนกับเขา เวลาโทรกั๋นนักๆ มันโจนกั๋น ศรัทธา สายมันโจนกั๋นก๋างอากาศตกไปเหีย คนตี้ติด บางคนก็ติดแต่ว่าฮับบ่ตัน ค้างสายอยู่อย่าง ก็ต้องขอโต้ษขออภัยเนาะ ทุกคนทุกท่าน ปี้น้องตางแม่สายฟังอยู่ก้าเนาะ แม่อำพร แซ่บูนะ แซ่บู แซ่บู บ้านแม่สายเนาะ หายแซบไปเมินอะละนะ เออ ดับปิ้งไปเนาะ แม่อำพร แม่ย่า แม่ย่า แม่ครูอารีพันธ์ ศรีวิริยะใหม่ วันนี้พอดีทำงานเนาะ แล้วก็อันปิดโทรศัพท์ไว้ ศรัทธา เออ มาผ่อลืมเปิด บ่ฮู้แม่โทรมาก่อ โยมแม่ครูอารีพันธ์ ศรีวิริยะใหม่ โทรมาสอบถาม โทรมาหื้อก๋ำลังใจ๋ทุกวัน โยมแม่นะ ก็อายุ 80 ปลายแล้วเนาะ เปิ้นได้เมตต๋าอาตมา ได้ฮักเหมือนพระลูกพระเต้าเปิ้น เปิ้นเกยได้อุปถัมภ์ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้ามาเยอะ ศรัทธา มาฟังธรรมะก็ เออ ผูกพัน ติดพันดูแลกั๋นมานะ อี่แม่มีหยังก็ไปแอ่วหาเปิ้น อาตมามีงานบุญ อี่แม่ก็มาจ้วยนะ ศรัทธาหลายตี้หลายแห่งเนาะ ตังเจียงใหม่ ตังลำปูนเนี่ย หลายคนหลายท่านตี้ฟังอยู่ แล้วเปิ้นอยู่เป๋นพลังเงียบ บ่ได้โทรนะ แม่ย่าจันทร์เรือนใส แม่เดือนเพ็ญ ทิมหว่างนี่ ฟังอยู่เนาะ ตะกี้หันป้อสะอิ้งพลกลาง ก็เฒ่าเข้ามาโทร เข้ามาฟังเหมือนกั๋นเนาะ โยมพิมมาลาเนาะ ปี้พิมพ์ก็ฟังอยู่เนาะ หลายคนหลายท่านเนาะ ขอบคุณทุกช่องทางตี้ศรัทธาติดต่อสื่อสารฮับฟัง ฟังแล้วตางเฟซบุ๊กไลฟ์ก็สาธุ สาธุ พิมพ์ข้อความมา ฟังอยู่เน่อเจ้า เนี่ย ส่งสัญญาณมาว่าฟังอยู่ตางเฟซบุ๊กไลฟ์ บางพ่องก็ฟังตางยูทูบ ยูทูบก็คนติดต๋ามเยอะเหมือนกั๋นเนาะ มันสามารถฟังย้อนหลังได้ แต่ตี้แน่นอนประหยัดตี้สุดก็คงจะเป๋นวิทยุกั๋น อี่ป้ออี่แม่ฟังกั๋นตางนี้ ปี้น้องตางพะเยา ปี้น้องตางเมืองพาน ปี้น้องตางแม่ใจ๋นะ ตางเจียงคำเจียงของก็ฟังกั๋นอยู่ แต่ว่าเปิ้นบ่ค่อยโทรน่ะเนาะ คนเฒ่าคนแก่ บางคนก็โทรบ่จ่าง บางคนก็โทรเกรงใจ๋ บ่ฮู้จะอู้หยัง เกรงใจ๋ กั๋ว กั๋วอู้บ่ถูกบ่ทิ่ม กั๋วโดนเดือดนึ่ง เวลาโทร อี่ป้ออี่แม่ตังหลาย ถ้าเฮาโทรติดปุ๊บนะ สมมุติว่าฮัลโหลปุ๊บ ปิดวิทยุเลย บ่ต้องหื้อเปิ้นได้บอกหื้อปิด เพราะว่าถ้าเฮาบ่ปิดวิทยุ บางคนกึ๊ดว่าเสียงในวิทยุกับเสียงตี้เฮาโทรศัพท์นี่ มันจะดังพร้อมกั๋น บ่ใจ้ เฮาอู้กั๋น 1 นาที อี่แม่ เฮาวางสายกั๋นเรียบร้อยนี่ ปุ๊บเนี่ย เสียงก่ำลังออกวิทยุปู้นเอี้ย นะ เพราะฉะนั้นนี่ เฮาจะไปถ้าฟังเสียงแล้วก็อู้กั๋นนี่บ่ได้ ต้องปิดวิทยุก่อนเนาะ บ่ต้องห่วง บ่ได้ยินเสียงตั๋วเก่าหรอก พออู้จบแล้วสักกำปู้นน่ะ เสียงจะไปออกวิทยุนะ เปิ้นฮ้องว่ามันดีเลย์นะ มันบ่ทันที เพราะมันผ่านขั้นต๋อนตี้เฮาอู้กั๋นนี่ ส่งไปสถานี สถานีส่งไปสถานีปู้น สถานีปู้นส่งไปสถานีปู้นน่ะ เวลามันจะยืดไปสักเล็กน้อย ประมาณเกือบนาทีเนาะ อันนี้ทำความเข้าใจ๋อย่างนี้ จะได้โทรถูก บ่ต้องกั๋ว เวลาเปิ้นฮับสายฮัลโหลปุ๊บ อี่แม่ปิดวิทยุก่อนเต้าอั้นเนาะ จะได้ฟังเสียงในโทรศัพท์ อู้กั๋นแล้วปุ๊บ ก็เปิดละกำนี้นะ อู้กั๋นแล้วก็เปิดวิทยุ ก็จะจับพอดีกับตี้อี่แม่โทรมาน่ะ เนาะ นี่แจ้งหื้อทราบ ทำความเข้าใจ๋ ปี้น้องตังเวียงป่าเป้านะ งานหลวงปู่วันตี้ 3 นะ 3 เดือนมีนาเนาะ ใผตี้ยังบ่ได้ฮ้ายได้ฮอมกำเตื้อเนาะ ตัน ตันหั้นเนาะ จ้อฟ้าของหลวงปู่นะ สี่ตั๋ว ตั๋วละ 40,000 นะ ต๋อนนี้ก็คงจะได้แล้วหลายตั๋วแล้วก้าเนาะ หลวงปู่จะทำบุญในวันตี้ 3 เดือนมีนาเนาะ ถ้าจ๋ำบ่ผิดเนาะ ศรัทธา ถ้าผิดอย่างใดศรัทธาบอกอาตมาจิ วันตี้ 3 มีนาเนาะ อาตมาก็คงจะไปนอนจ้วยงานหลวงปู่ ไปล่วงหน้าสัก 5 วัน 6 วันน่ะนะ จะได้จ้วยงานเตรียมงาน หรือไม่ก็อาจจะไปก่อนสัก 10 วัน เพื่อจะได้ใจ๊บ่าใจ๊แฮงจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์หลวงปู่เปิ้นเนาะ ศรัทธาก็ไปกั๋นเนาะ ตังลำปางก็นัดหมายกั๋นไปหลายรถตู้เหมือนกั๋น หลายคันนะ นะ เปิ้นจองรถกั๋นไปเอง เที่ยวนี้บ่ฟรีเนาะ ศรัทธา ฟรีมันบ่ได้ หมดข้าวไปนักนะ คันนึ่งก็ 2,000 3,000 เนี่ย โอ้ ฟรีไปไหนนี่ต๋ายเลย ตุ๊เจ้าเอาตังค์ตี้ไหนมาปะล้ำปะเหลือ ศรัทธาเปิ้นฮอมกั๋นไปเนาะ คน 100 200 นะ 200 ก็ได้ 2,000 นะ รถ 10 คนน่ะ เออ 2,000 2,000 2,000 ป๋ายเนี่ยเนาะ ไปอันเวียงป่าเป้านี่นะ 2,500 นี่ได้อยู่กั๋นเนาะ ลำปางไป เตรียมตั๋วเตรียมรถกั๋นเนาะ ของน้อมสมจิตก็ไปนะ โยมแม่บัวขี้ ปี้น้องตางบ้านปง บ้านปงใต้นี่ก็จะไปอยู่ ปงใต้ บ้านจูด จะปาไปแอ่วหาหลวงปู่ ปี้น้องตางเมืองปาน เมืองปานแม่คำนวณ กำลังแข็งเขานี่นะ เมืองปานไปคันนึ่งเนาะ งานหลวงปู่ ของอาตมาไปนี่ประมาณสามคันตู้ ศรัทธา ประมาณก่อนนะ แต่ว่าอาจจะ น่าจะได้เกินนั้นน่ะ ในส่วนตั๋ว แล้วก็อื่นๆ อีก ทั้งหมดน่าจะประมาณหกเจ็ดตู้ จากลำปางไปนะ งานวันตี้ 3 มีนา ตี้พระธาตุจอมผ่อ ม่อนจอมผ่อ หลวงปู่พระครูปฏิภาณธรรมทิน ตะกี้ได้ขออนุญาตศรัทธาอี่ป้ออี่แม่เนาะ เพราะว่าต้นชั่วโมง ทุกต้นชั่วโมง จะใส่สปอตโฆษณา สปอตประชาสัมพันธ์ ข่าวสารงานบุญของตาง 106.50 เมกะเฮิรตซ์นะ ก็มีช่วงนี้มีงานบุญ จะมีก๋านประชุมเพลิงหลวงปู่พระมหาเถระนะ 93 ปี๋อายุ แล้วก็ 73 พรรษา พรรษาของก๋านได้บวชในพุทธศาสนา เปิ้นบวชมาตั้งแต่เป๋นเณร เป๋นครูบาอาจ๋ารย์ พระเกจิอาจ๋ารย์ ได้ไปหันป้ายเปิ้น โอ้ ป้ายบ่ปอใหญ่เต้าใด แล้วเฮาเองก็ว่า เอ๊ะ จาใดอันบ่มีก๋านประชาสัมพันธ์กั๋นนี่ จึงบ่ได้ฮู้กั๋นเนาะ ลูกศิษย์ลูกหาหลวงปู่อยู่หลายตี้หลายแห่ง ข่าวสารคงไปบ่ทั่วถึง ได้มีโอกาสผ่านไปแล้วก็แวะไปตี้วัด วัดกู่มอนนะ วัดกู่มอน ตำบลบ่อแฮ้ว สถานตี้ตี้จะมีก๋านประชุมเพลิงสรีระสังขารหลวงปู่ ก็ได้ทราบว่า โอ้ บ่ได้มีก๋านประชาสัมพันธ์ออกสื่อหยังเลย มีแต่ปักป้ายนี่ มีแต่ฮู้กั๋นภายใน ก็เลย เออ อันอาสาเปิ้นเนาะ ว่า เออ อันทำบุญกับหลวงปู่ ได้หื้อลูกบ่าวน้องดิว อนุพงษ์ ตาจินะ อ่านสปอต แล้วก็เอาใส่ในชั่วโมงของต้นชั่วโมง ทุกต้นชั่วโมงของสถานีวิทยุวัดบรรพตสถิต หื้อศรัทธาญาติโยมในพื้นตี้เปิ้นได้ฟัง ตี้ศรัทธาอี่ป้ออี่แม่ได้ฟังตะกี้เนาะ เป๋นสปอต งานประชุมเพลิงหลวงปู่ บ่ใจ้งานพระราชทานเพลิงเนาะ เพราะว่า ตางลูกศิษย์ลูกหากั๋วลำบากศรัทธา ก็เลยบ่ได้ขอพระราชทานเพลิง ถ้าขอพระราชทานเพลิงมันจะมีระเบียบก๋านอีกเยอะเนาะ แต่ว่าได้สมเด็จพระสังฆราชได้ประทานไตรนะ มาเคารพศพหลวงปู่ แล้วก็ดอกไม้จันทน์มาเนาะ ศรัทธา ก็ถือว่าเป๋นเกียรตินะ เป๋นสิริมงคลกับหลวงปู่เป๋นอย่างยิ่ง กับลูกศิษย์ลูกหาหลวงปู่ตวย ศรัทธาอี่ป้ออี่แม่จะฮ่วมบุญฮอมบุญก็ฟังจากสปอตก็ฮอมบุญมาได้เนาะ ตี้วัดกู่มอนนะ อาตมาภาพจะเอาโรงทานไป 2 วัน ศรัทธา เอาโรงทานส้มตำไปวันตี้ 6 แล้วก็เอาโรงทานก๋วยเตี๋ยวไปวันตี้ 7 เนี่ย ศรัทธาอี่ป้ออี่แม่ใผจะฮ่วมบุญฮอมบุญตวยกั๋น คนเล็กคนน้อยก็เจริญพรติดต่อตี้อาตมาได้ เอาละศรัทธา ช่วงนี้นะ ในสถานีหลายๆ สถานีก็กลับมาออกอากาศได้เกือบจะเป๋นปกติแล้วเนาะ สถานีวิทยุวัดพระพุทธบาทอุดมน้ำบ่อซาวา หลวงพ่อใหญ่ท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ ครูบายี่แก้ว ตี้ศรัทธาญาติโยมส่วนนึ่งฮู้จักหลวงปู่หลวงป้อ ได้ปรับปรุงสถานีออกอากาศเป๋นตี้เรียบร้อยแล้ว โอ้ ศรัทธาญาติโยมโทรมา อี่แม่หยังมางอม อี่แม่หยังมางอม บ่ได้ยินธรรมะ บ่ได้ยินพระสงฆ์องค์สังฆเจ้าจัดรายก๋าน บ่ม่วนเลยอาจ๋ารย์ อี่แม่จะเป๋นผีบ้าเหียแล้ว อี่แม่จะเป๋นซึมเศร้าเหียแล้ว หลายคนจ่มเนาะ ก็บอกว่าใจ๋เย็นๆ ใจ๋เย็นๆ น้องแดง ต๋อนนี้ก็ปกติแล้ว ก็สบายใจ๋ได้แล้ว ตี้ลำปางช่วงตี้ปิดไปประมาณ 10 วัน 15 วันเนาะ ศรัทธา ปิดปรับปรุงนั่นแหละเนาะ ย้ายเสาตั้งเสา โต้ ติดตั้งสะปะ ค่าใจ๊จ่ายกว่าจะสำเร็จเสร็จสิ้น หมดไปหลายอยู่เหมือนกั๋นเนาะ บ่ต่ำ 300,000 เนาะ ศรัทธา นี่ขนาดตี้มีเปิ้นบริจาคอันเสามานะ ส่วนต่างต่างๆ นี่ก้าจ้างคนขึ้นเสาลงเสามาติดตั้งโน่นนั่นนี่ อุปกรณ์ออกอากาศนี่ เฉพาะของวัดบรรพตสถิตเกือบ 300,000 นะ ศรัทธา ถ้าเอ็นดูท่านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี สมภารเจ้าอาวาส อาตมาหาสตางค์หื้อเปิ้นต๋อนตี้ตั้งถ้ำหลวงได้อยู่ 80,000 ป๋าย ใจ๊อยู่ 300,000 ป๋าย ปะโธ่เนาะ ใจ๊เงินส่วนตั๋วของเปิ้นเป๋นส่วนใหญ่ในก๋านดำเนินก๋านตั้งสถานี ต๋อนนี้ตั้งสถานีเรียบร้อยแล้ว ห้องส่งสถานีก็เสร็จสิ้นเรียบร้อยแล้วเนาะ แต่ว่าบ่สามารถจะจัดรายก๋านในห้องส่งได้ เพราะเครื่องมันดังโซ่ โซ่ โซ่น่ะ ศรัทธา เครื่องส่งนะ บ่สามารถจะจัดตังในหั้นได้ ก็เลยว่า โอ้ อันเฮามีสถานีวิทยุแล้ว สิ่งสำคัญตี้จะต้องมีคือตี้ทำงานของเจ้าหน้าตี้ของช่างเทคนิคนะ สถานีต้องมีตี้ทำงานหื้อเปิ้นเป๋นกิจจะลักษณะ เขาจะได้ทำงานแบบสบายใจ๋ เตียวไปเตียวมา มาดูแลสถานีก็มีตี้อยู่ตี้กิ๋นตี้พักผ่อน ซึ่งต๋อนนี้ยังบ่มีเตื้อ แล้วก็มาเล็งดูว่า โอ้ มันมีตี้ว่างนะ ตี้ว่างอยู่หน้าห้องส่งนั่นเอง มันมีตี้ว่างซึ่งสามารถเชื่อมต่ออาคารสองหลังไปเถิงกั๋น บ่ต้องมุงหลังคาแบบอันตั้งเสาสี่ห้าต้นนะ มีเสาแค่สี่ต้น ตั้งเชื่อมระหว่างอาคารสองหลัง ศาลากุฏิสิริธรรมวิพัฒน์อนุสรณ์ กับอันอาคารตี้เป๋นสถานตี้ตั้งห้องส่งนั้น สามารถเชื่อมต่อมาเถิงกั๋นได้ ซึ่งก็มีพื้นตี้อยู่ในช่วงว่างนั้น 8 เมตรเกิ่งนะ 8 เมตรเกิ่ง 5 เมตร 6 เมตร 7 เมตร 8 เมตร 8 เมตรเกิ่ง 9 เมตรอะ ศรัทธา ซึ่งจะต้องมุงหลังคาหื้อเรียบร้อย แล้วก็ทำห้องนะ กั้นห้องหื้อกับละอ่อน ในก๋านอัดเสียง ในก๋านบันทึกเสียง ในก๋านออกอากาศ แล้วก็เป๋นตี้ทำงาน เป๋นสำนักงานของช่าง ทีมเจ้าหน้าตี้สถานีช่างเทคนิคเปิ้น ก็ได้นำเรียนท่านอาจ๋ารย์ใหญ่ ผอ. พระครูอภิวัฒนวิกรม ว่าท่านอาจ๋ารย์ ผอ. พระมหานพดลได้มีก๋านใจ๊จ่ายในส่วนของก๋าน ดำเนินก๋านไปแล้วส่วนนึ่งเสี้ยงเกือบ 300,000 ส่วนตี้เหลือนี้เนาะ เป๋นห้องตี้พักตี้ทำงาน ห้องทำงานออกอากาศนี้ ว่าจะปากั๋นทำเอา ขอก๋านสนับสนุนจากต้านอาจ๋ารย์จิม แกว่า ได้ก่า จ้วยกั๋นเนาะ อี้นะ ก็เลยได้เริ่มต้นแล้ว วันนี้อาตมาภาพนะ กับโยมเบิ้มตี้อยู่ตวยกั๋นนี่ วางผังวางหยังแล้วก็ขุดเสาเนาะ ลงเสาละศรัทธา ขุดเสาเทฐานเสา วันพรุ่งนี้ก็จะได้เชื่อมต่อหลังคาตึงสองหลังนั้นเนาะ ตั้งเสาตั้งหยัง ใส่ขื่อใส่แป ใส่ก้านผ้า แล้วก็จะมุงหลังคาได้ละ ก็ใจ๊เวลาน่าจะสัก 4-5 วันเหมือนกั๋น เพราะว่าบ่มีแรงงานนักเนาะ คงจะมีสองคนปี้น้องกับโยมเบิ้มคนขับรถอะ ถ้าจ้างสลาก็แปงนะ จ๋ำเป๋นต้องทำ อันใดทำได้ก็ทำเองศรัทธา ขอก๋านสนับสนุนเป๋นก้าวัสดุอุปกรณ์ปอละเนาะ เสาสี่ต้นศรัทธา เสาสี่ต้นนะ เสาสี่ต้นก็ซื้อเหล็กมาสองเส้นนะ เหล็กอันก่อง 4 นิ้วคูณ 4 นิ้ว เหล็กเส้นนึ่งก็ 900 ป๋ายศรัทธา ก่อง 4 นิ้วคูณ 4 นิ้ว 900 ตี๋ว่า 900 เนาะ ป๋ายบ่คิด ใผจะเป๋นเจ้าภาพเหล็กเส้น 900 บาทเนาะ เหล็กเป๋นเสา ทำเสาได้สี่ต้น ก็เจริญปอน แจ้งข่าวนี้หื้อศรัทธาญาติโยมได้ร่วมบุญ เหล็กก่อง 4 เหล็กก่อง 3 เหล็กก่อง 2 นะ จ๋ำนวนนึ่ง ก็เป๋นเงินอยู่ประมาณเกือบจะ 20,000 นะศรัทธา ในก้าวัสดุอุปกรณ์ แล้วก็จะมีส่วนของหลังคาแหม กระเบื้องมุงหลังคา ใผจะอยากสนับสนุนเนาะ ร่วมด้วยจ้วยกั๋นในก๋านสร้างสถานี ตี้พักตี้ทำงานของสถานีวิทยุ 106.50 เมกะเฮิรตซ์ ก็ต๋อนก๋างวันว่างๆ ก็โทรมาแจ้งอาตมาได้ จะจดจื้อเสียงเรียงนามไว้ ก็จะทยอยประชาสัมพันธ์บอกกล่าวขอบคุณอนุโมทนาบุญหื้อทราบต่อไป สถานีวิทยุของเฮาบ่ได้เป๋นสถานีวิทยุตี้มีรายได้เนาะศรัทธา อี่ป้ออี่แม่ อาศัยพลังบุญ อาศัยก๋านจ้วยเหลือกั๋น อาตมาจัดรายก๋าน ครูบาอาจ๋ารย์ทุกรูปอะ บ่ใจ้ก้าอาตมาจัดรายก๋าน บ่ได้มีก้าจ้างรางวัลหยังสักนักเนาะ มีความเสียสละเวลาก๋านเวลางานต่างๆ นะ กิจนิมนต์นี่อาตมาบ่ฮับเลยช่วงก๋างคืนเวลาจัดรายก๋าน ก็เพื่อจะทำประโยชน์ในก๋านเผยแผ่หื้อศรัทธาอี่ป้ออี่แม่ได้ฮับฟัง ถ้าบ่มีสถานี ศรัทธาก็เดือดร้อนเนาะ ถ้ามีสถานีบ่มีตี้ทำงานหื้อกับเจ้าหน้าตี้ทีมงาน ศรัทธาลองกึ๊ดผ่อเต๊อะ เขาก็เดือดร้อน บ่มีตี้ทำงาน จะมานั่งตี้ไหนทำงานนะ ก็ต้องทำหื้อเรียบร้อย แล้วก็ทำเผื่อศรัทธา เวลาศรัทธาอี่ป้ออี่แม่มาเยี่ยมยามสถานีก็จะมีตี้อยู่ตี้พักตวย นะ วันทำบุญสถานีจะได้มาหันกั๋นเนาะ ต๋อนนี้ก็ก่ำลังแป๋งเนาะ ในส่วนตี้แจ้งไปนี่ก็คือสำนักงานตี้ทำงานของสถานีวิทยุ อ้าว ศรัทธาญาติโยมได้นำข่าวสารงานบุญมาอู้จ๋ามาเล่าหื้อฟังในฐานะเฮาเป๋นครอบครัวเดียวกั๋น จะทำหยังก็บอกกล่าวศรัทธาหื้อได้หันหื้อได้ฮู้ ได้อนุโมทนาตวย เถิงบ่ได้ฮ้ายได้ฮอมสักบาท แต่เฮาได้ฮู้ความเคลื่อนไหวและได้ร่วมอนุโมทนาก็ถือว่าเป๋นบุญแล้วเนาะ เอ้า สาระธรรมช่วงนี้จะนำเรื่องความต๋ายเนาะ ชีวิตของมนุษย์คนเฮาทุกคนนะ สรรพสิ่งทุกสิ่งทุกอย่าง สัตว์สิ่งหิ่งห้อย สัตว์น้อยสัตว์ใหญ่ เกิดมาแล้วต้องต๋ายทุกชีวิตศรัทธา ความต๋ายเป๋นสิ่งตี้อยู่กู้กับชีวิตทุกชีวิตตี้อุบัติขึ้นในโลกใบนี้ เมื่อมีก๋านเกิดก็ย่อมมีก๋านต๋าย แต่ทีนี้ศรัทธาอี่ป้ออี่แม่ตังหลาย เปิ้นถาม มีกำถามว่าต๋ายไป เอาอะหยังไปบ่ได้ คงจะได้ยินกำนี้บ่อยๆ โอ้ ต๋อนมีชีวิตอยู่หิหานิก๋านนะ หัวป้อมได้เข้าฮ่มนะ หัวป้อมได้เข้าฮ่ม ตากแดดตากฝน หิมา หิหามาไว้ เก็บหอมรอมริบนะ สร้างฐานะหลักฐาน แต่สุดท้ายพอจะสุขสบายก็ต๋ายละเหีย พอต๋ายละก็เอาหยังไปบ่ได้อย่างว่า ศรัทธา นี่มีข้อคิดอยู่ 10 ข้อคิดเตือนชีวิตของเฮา เตือนทุกๆ คน เตือนตั๋วเก่า เตือนของเฮาทุกๆ คน ข้อคิด 10 อย่างนะ มีหยังพ่องศรัทธา ข้อตี้หนึ่ง ทรัพย์สินมากมายหามาได้แค่ไหน ก็หยุดความต๋ายบ่ได้นะ ศรัทธา เงินอาจจะซื้อความสะดวกสบาย ซื้อสิ่งนู้นสิ่งนี้ สนองกิเลสของเฮาได้ทุกอย่าง ยกเว้นลมหายใจ๋ ยกเว้นลมหายใจ๋สุดท้าย เฮาบ่สามารถจะซื้อได้ ศรัทธาญาติโยม ลมหายใจ๋สุดท้ายนะ จะหมดลมอยู่แล้วนะ ซื้อลมต่อแหมหน้อยเต๊อะ จะอยู่ต่อนะ บ่มีขายศรัทธา เถิงไหนเถิงหั้นนะ หมดลมหายใจ๋สุดท้าย เฮือกสุดท้ายก็ไปกั๋นทุกคน ทรัพย์สินมากมายมหาศาล กี่ร้อยล้าน กี่พันล้าน หมื่นล้าน แสนล้าน บ่สามารถซื้อเอาชีวิต ซื้อเอาลมหายใจ๋ของเฮาไว้ได้ ทุกคนจะต้องต๋ายเหมือนกั๋นหมด เพราะฉะนั้นมีทรัพย์สินเงินทอง ก็ควรจะสร้างประโยชน์ต๋น ประโยชน์ต้านหื้อเถิงพร้อม บางคนต้องก๋านมีเงินมีทองมากๆ มากๆ แล้วบ่ฮู้ว่าจะมากไปเยียะหยัง มากไปทำไมเยอะแยะมากมาย บางคนเป๋นร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน ศรัทธาญาติโยม เอามาสนองกิเลสตัณหาตั๋ว มันก็ได้แค่ว่า เออ กิ๋นข้าวก็มอกปออิ่มนะ นอนโรงแรมหรูหราอย่างใดก็แค่หลับ แล้วก็ตื่นมาก็ทำงานต่อ บ้านหลังราคาร้อยล้านพันล้านนะ มันก็แค่นอน บ่กี่ชั่วโมงก็ไปทำงาน อี่ป้ออี่แม่ แต่คนเฮาเนาะ มันก็กิเลสตัณหา มันผลักดันหื้อคนเฮาต้องแสวงหาสิ่งหลอกลวงหมู่นี้ มาหลอกลวงตั๋วเก่า หลอกลวงคนอื่นนะ หันว่าเป๋นสิ่งสำคัญ บางคนบางท่านตลอดชีวิตหิหามาอย่างเดียว บ่เกยตี้จะสร้างประโยชน์ต๋นประโยชน์ท่านหื้อเถิงพร้อมเลย ประโยชน์ต๋นประโยชน์ท่านหื้อเถิงพร้อมในตี้นี้ ในความหมายนี้คือก๋านสร้างบุญสร้างกุศลแก่ต๋น สร้างบุญสร้างกุศลจ้วยเหลือคนอื่น ทำดีกับคนอื่น หื้อความสงเคราะห์อนุเคราะห์คนอื่น อันนี้ประโยชน์ท่าน ประโยชน์ท่าน ทำประโยชน์กับคนอื่น จ้วยเหลือคนอื่น แต่ว่ากลับมาเป๋นบุญเป๋นกุศลของเฮานะ ศรัทธา เป๋นประโยชน์ของเฮาในตี้สุดเหมือนกั๋นนะ อันนี้ อย่าประมาท ทรัพย์สินมากมายแค่ไหนก็ซื้อลมหายใจ๋สุดท้ายบ่ได้ ต้องมอกพอดีพอประมาณ เมื่อมีแล้วเจือจานจ้วยเหลือ ควรจะเป๋นสิ่งตี้เฮาจะทำกั๋น ข้อตี้สอง ข้อคิดเตือนชีวิต ตำแหน่งสูงแค่ไหน เถิงเวลาต๋ายมานะ ศรัทธา ถ้าลงหลุม ลงหลุมเต้ากั๋น ศรัทธา ฝังอยู่ในดินเต้ากั๋น ตำแหน่งแห่งหนอย่างใดไม่สน จะเป๋นตำแหน่งแค่ไหน สุดท้ายก็ลงหลุมอย่างเดียวกั๋น ขึ้นสู่เชิงตะกอนอย่างเดียวกั๋น จะเหลือขี้เถ้าและกระดูก นะ สุดท้ายทุกคนก็กลับสู่ความว่างเปล่าเหมือนกั๋นหมด อย่างตี้กำกลอนเปิ้นได้ว่าไว้เตือนจิตสะกิดใจ๋ เมื่อเจ้ามามีอะไรมากับเจ้า เจ้าจะเอาแต่สุขสนุกไฉน เมื่อเจ้ามามือเปล่าแล้วจะเอาอะไร เจ้าก็ต้องไปมือเปล่าเหมือนเจ้ามา ศรัทธา กลับสู่ความว่างเปล่าเหมือนกั๋นหมด บ่มีหยัง ถ้าอู้เถิงชีวิต แต่ว่าตี้มันบ่ว่างเปล่าก็คือ เฮามีตำแหน่งสูง มียศถาบรรดาศักดิ์ ใจ๊ตำแหน่งในก๋านทำหน้าตี้หื้อดีตี้สุด ใจ๊ตำแหน่งตี้มีอยู่นั้น เป๋นตำรวจ เป๋นทหาร เป๋นข้าราชก๋าน เป๋นนักปกครอง เป๋นนักก๋านเมือง เป๋นรัฐมนตรี เป๋นผู้ช่วยรัฐมนตรี เป๋นรัฐมนตรีช่วย เป๋นอะหยังก็แล้วแต่ เป๋น สส. เป๋น สว. เป๋นนักกฎหมาย เป๋นทนายความ ถ้าเป๋นแล้วสร้างประโยชน์ต๋น สร้างประโยชน์ต้านหื้อเถิงพร้อม ใจ๊อำนาจวาสนา ใจ๊ยศถาบรรดาศักดิ์ตำแหน่ง สร้างประโยชน์หื้อกับตั๋ว หื้อกับสังคม หื้อกับประเทศชาติ ศรัทธา สุดท้ายเมื่อเฮาต๋ายไป ชีวิตก็จะบ่ว่างเปล่า ร่างกายกลับไปสู่ดินน้ำลมไฟ แต่จิตวิญญาณของเฮา อย่างตี้เล่าไปในรายก๋านชั่วโมงสองสามตี้ผ่านมานะ ทำบุญแค่ถวายน้ำ ได้ไปเกิดเป๋นเตวดาอยู่บนสวรรค์ ศรัทธาญาติโยม เป๋นแรงบันดาลใจ๋หื้อคนตังหลายได้สนใจ๋ในก๋านหื้อบุญหื้อตาน เพราะฉะนั้นเมื่อมีต๋ำแหน่งสูง ยศถาบรรดาศักดิ์มาก ก็ต้องเอามาสร้างบุญสร้างกุศลของตั๋วเองหื้อมากเข้าไว้ จะได้มีอำนาจ มีวาสนา มียศถาบรรดาศักดิ์ในภพภูมิต่อไปไปหน้า เกิดมาเป๋นมนุษย์อีกก็ได้เสวยสัมปัตติตี้ตั๋วเองได้สร้างสมเอาไว้ สร้างบุญสร้างวาสนาเอาไว้ มีบริวารตี้ดี มีคนฮัก มีคนเลื่อมใส มีคนศรัทธา ทำอะหยังก็มีคนจ้วยเหลือ ถ้าหากเฮามียศมีต๋ำแหน่งแล้ว เฮาจ้วยเหลือผู้อื่น แต่ถ้าใจ๊ยศใจ๊ต๋ำแหน่งไปรังแกผู้อื่น กอบโกยจากผู้อื่น ก็คือเอาต๋ำแหน่งนั้นมาสร้างกรรมบ่ดีหื้อกับตั๋วเก่า ก็จะร้ายแรงกับตั๋วเก่าเหมือนกั๋นเนาะ อ้าว ศรัทธา ต่อมาอย่างตี้สามนะ ต๋ายแล้วเอาอะหยังไปบ่ได้ บ้าน รถ ตี้ดิน ตี้เฮาสร้างสมเอาไว้ บ้านซื้อทำไว้ ปลูกไว้ รถซื้อไว้ 10 คัน 20 คัน ตี้ดินหลายร้อยไร่ หลายปันไร่ เวลาต๋ายแล้ว ศรัทธาญาติโยม บ่ตวยเฮาไปสักอย่าง รถก็เป๋นของลูกของหลาน บ้านก็เป๋นของลูกของหลาน ได้ลู่กั๋น ได้ทะเลาะกั๋น ตี้ดินก็ได้เป๋นของลูกของหลานไปนะ ศรัทธาญาติโยม มันเป๋นของเฮา ต๋ายไปแล้วจะมาอยู่หั้นก็บ่ได้ เขาไล่แล้ว ถ้าเป๋นเปรตเป๋นผีอยู่หั้น เขาเอาหมอผีมาไล่แหม นี่ บ่ใจ้ของเฮา ทรัพย์สินตังหลาย ตี้เฮาสร้างไว้ หาไว้ เซาะไว้ ฮิไว้ หาไว้ อยู่ต่อ ทรัพย์สินอยู่ต่อ เป๋นของคนอื่นต่อไป แต่เฮาไม่อยู่นะ ศรัทธา เฮาบ่อยู่ก็บ่ได้ใจ๊แล้ว ทรัพย์สินตี้มีอยู่นั้น นะ มีญาติโยมคนนึ่งตี้ฮู้จักกั๋น เป๋นเศรษฐีใหญ่เหมือนกั๋นในเจียงใหม่ ศรัทธา ไปแอ่วหาเปิ้นเนาะ ไปแอ่วหาเปิ้นต๋อนตี้เปิ้นเป๋นอัมพฤกษ์ ศรัทธา แต่ว่าดีขึ้นละ มีพยาบาลมาดูแลจ๋นอาก๋านเปิ้นดีขึ้น ก็ได้สอบถามอู้จ๋าไปมา ครอบครัวไปตี้ไหนตางใดหมดนะ โอ้ เปิ้นเล่าหื้อฟัง เป๋นตี้สลดหดหู่ใจ๋ ศรัทธา ลูกเต้าภรรยาอะหยังต่างๆ ต๋อนตี้เปิ้นป่วยอยู่โรงพยาบาลเนาะ เป๋นอัมพฤกษ์อยู่ตี้โรงพยาบาล เขานึกว่าเปิ้นจะต๋าย ศรัทธาญาติโยม คือเหมือนกับคนตี้จะต๋าย มีแฮงปากบ่ได้ ปากบ่ได้ สื่อสารหยังบ่ได้ ลูกหลาน พอหันอย่างอั้น ศรัทธา บอกหมอเลยว่าถ้าเปิ้นจะต้อง เปิ้นหมดลมอะ หมดลมหมดนี่ไป บ่ต้องปั๊มหัวใจ๋เน่อ บ่ต้องพยายามละ อินดู เปิ้นว่า อินดู บอกหมออย่างนั้น แล้วก็อู้กั๋น อู้กั๋นอยู่ใก้ๆ ตี้เปิ้นอยู่ติดเตียงนั้นน่ะ แต่เปิ้น คือเขากึ๊ดว่าเปิ้นบ่ฮู้เรื่องอะ บ่ฮู้เรื่องอะหยัง อู้กั๋นเรื่องแบ่งทรัพย์สมบัติ ศรัทธา อันโน้นอันนี้จะแบ่ง อันนั้นจะเอาบริษัท อันนั้นจะเอาตี้โน้นตี้นี้ ทะเลาะกั๋นเถียงกั๋น แม้กระทั่งผู้เป๋นภรรยา เกิดเปิ้นก็ได้หันเลยว่า โอ้ อันนี้กาลูกเฮา อันนี้กาหลานเฮา อันนี้กาภรรยาเฮา อู้เถิงเฮาอย่างอี้กา จาใดก็ตึงบ่ใจ้หาย จาใดก็ตึงบ่ป๊น บ่กี่วัน บ่กี่เดือน เรื่องโน้นเรื่องนี้ พยายามจะเข้ามาจัดก๋าน เป๋นเจ้าของทรัพย์สมบัติ ทั้งๆ ตี้ป้อยังบ่ต๋ายเตื้อ ศรัทธา ทะเลาะกั๋นแล้ว แล้วก็จะลู่แบ่งสมบัติกั๋นแล้วนะ แกก็เลยต๋ามเลย ศรัทธา แกก็คือความทำเป๋นบ่ฮู้นะ ทำเป๋นบ่ฮู้ แต่ว่าได้อู้สื่อสารกับพยาบาลเข้าใจ๋ แกใจ๊วิธีสื่อสารกับพยาบาล บอกพยาบาล บอกคุณหมอ หื้อฮักษาแก แล้วก็แกก็บอกว่ามีสมบัติอยู่อย่างนี้อย่างนี้ ขอหื้อหมอฮักษาเต๊อะ จะ มอบหื้อหมอ แล้วก็พยาบาลตี้ดูแล ก็หาพยาบาล บอกหื้อหมอหาพยาบาลตี้มีความจริงใจ๋มาดูแล ก็มีคนดูแลตี้เป๋นพยาบาลมาดูแล อู้ ประคบประหงมอย่างดี ซึ่งต๋อนตี้อาตมาไปก็เจอพยาบาลคนตี้ดูแลดีๆ นะ ศรัทธา อยู่กับแก แกก็เล่าหื้อฟังว่า อู้ อาจ๋ารย์ ผมหันสัจธรรมของชีวิตเลย ต๋อนตี้เฮามีอำนาจ มีวาสนา ยังบ่เป๋นอย่างอี้กำเตื้อนี่ โอ้ คน ลูกเมีย แล้วก็เปื้อนฝูงต่างๆ มีความเกรงอกเกรงใจ๋ แต่ต๋อนตี้ผมเป๋นอย่างนี้นี่ ผมฮู้เลย ผมบ่มีค่า บ่มีราคา บ่มีความสำคัญอย่างกับเขาเลย สิ่งสำคัญสำหรับเขาคือทรัพย์สมบัติว่ะ จะตาม นะ อันนี้เล่าหื้อฟังเนาะ เล่าหื้อฟัง หื้อได้หันว่า โอ้ สัจธรรมของชีวิต จะตาม สุดท้ายมาทรัพย์สมบัติตี้หาไว้มันบ่ตวยเฮาไปอะ เฮาอยู่บ่ได้ แต่มันอยู่ได้ ทรัพย์สมบัติจะอยู่กับคนอื่น บ่อยู่กับเฮาแล้ว นี่ ต้องอย่าประมาทเนาะ ศรัทธา มีทรัพย์สมบัติใจ๊หื้อเป๋นประโยชน์ตน ประโยชน์คนอื่นตวย อย่าไปกึ๊ดว่า โอ้ นะ จะหื้อเป๋นไว้กับลูกกับหลาน ไว้หื้อลูกหื้อหลานเนี่ย เออ ดีอยู่ ไว้หื้อลูกหื้อหลาน แต่ก็ต้องพอดีพอประมาณ บ่ใจ้หื้อเขากึ๊ดว่าบ่ต้องเซาะต้องหาแล้ว ป้อแม่หาไว้หื้อแล้ว บ่ต้องกึ๊ดหยังแล้วนะ สอนหื้อเขาหาทรัพย์หื้อได้ จะเป๋นสิ่งตี้ดีตี้สุด ใจ๊ทรัพย์ตี้มีอยู่ ต่อทรัพย์หื้อลูกหื้อหลาน สร้างหื้อลูกหื้อหลานเป๋นผู้ตี้เข้มแข็ง เวลาเฮาบ่อยู่ จะเป๋นสิ่งตี้ดีตี้สุดเนาะ ต่อมา คนตี้แย่งกั๋นเอาจะบ่เหลือแม้แต่ชื่อ เหลือแต่แค่เรื่องเล่าตี้คนอื่นจะจดจ๋ำ คนในโลกใบนี้ ศรัทธา เกิดมาก็แย่งชิงกั๋นทุกสิ่งทุกอย่าง แย่งกั๋นเอา ยื้อชุดๆ แย่งกั๋นไป คนตี้แย่งกั๋นอย่างนี้ ศรัทธาญาติโยม สุดท้ายจะบ่มีหยังเหลือ ก็มีแต่จื้อตี้เหลือ มีแต่เรื่องเล่าหื้อคนได้จดจ๋ำ หื้อได้ฟัง ส่วนคนตี้เกิดมาแล้วก็แบ่งปั๋นเอื้อเฟื้อเผื่อแผ่ ดูแลคนอื่น จ้วยเหลือผู้อื่น อันนี้ชีวิตจากไปก็มีคุณงามความดีเหลืออยู่ แล้วคุณงามความดีตี้สร้างเอาไว้ บ่แย่งบ่ชิงของใผ มีแต่จ้วย มีแต่หื้อผู้อื่นนะ อันนี้จะเป๋นสมบัติติดตั๋วเขาไป เป๋นบุญเป๋นกุศล ส่งยู้หื้อเปิ้นไปอยู่ในภพภูมิตี้ดี ไปอยู่สวรรค์ ไปอยู่วิมานนั่นเอง แล้วข้อต่อมานะ สิ่งเดียวตี้จะติดตั๋ว เป๋นข้อกึ๊ดนะ สิ่งเดียวตี้จะติดตั๋วเฮาไป เมื่อเฮาละคาบมนุษย์ไปแล้ว จากคาบมนุษย์ไปแล้วนะ สิ่งนั้นก็คือสิ่งตี้เฮากระทำไว้นั่นเอง ทำกรรมดีไว้ กรรมดีก็จะติดต๋ามเฮาไป ทำกรรมบ่ดีไว้ หรือว่าทำความชั่วร้ายไว้ ก็หนีบ่ป๊นตี้จะต้องฮับกรรมนั้น สิ่งเหล่านี้จะติดตั๋วเฮาไป ศรัทธา ถ้ามีตึงดีตึงชั่วก็ติดเฮาไปตึงดีตึงชั่ว เดี๋ยวก็ชั่วหื้อผล เดี๋ยวก็ดีหื้อผล เออ อันใดก่อนเนาะ จะตกนรกก่อน ก็ว่าจะขึ้นสวรรค์ก่อน จะฟังข่าวร้ายก่อน หรือว่าจะฟังข่าวดีก่อนอี้นะ ฮะ น่า อี่ป้ออี่แม่ตังหลาย ต้องตระหนักเถิงเรื่องนี้ สิ่งเดียวตี้จะติดตั๋วเฮาไปได้ คือความดีกับความชั่ว ถ้าทำความดี ความดีก็ส่งเฮาไปสู่ภพภูมิตี้ดี ถ้าทำความชั่วก็ลงนรกอบาย อบายภูมินะ หรือว่านรกภูมินั่นเองเนาะ ศรัทธา อ้าว ต่อมา เงินตี้เฮาหามาทั้งชีวิต อาจจะบ่ได้ใจ๊ต๋อนท้ายของชีวิตก็ได้ ศรัทธาญาติโยมหลายๆ คน โอ้ หาเงินหาทองมีมากมาย เอ้า อยู่ดีๆ ศรัทธาญาติโยม เส้นเลือดในสมองแตก เส้นเลือดในหัวใจ๋ หัวใจ๋วาย ไตพิการ ไตบ่ทำงานเนี่ย ศรัทธา หัวใจ๋วาย นี่เป๋นโรคตี้ต๋ายเร็วเนาะ ต๋ายเร็ว เส้นเลือดแตกในสมองก้า เส้นเลือดตีบตัน เส้นเลือดไปเลี้ยงหัวใจ๋บ่ปอก้า หัวใจ๋วายต๋าย ศรัทธา ทรัพย์สินมากมายบ่สามารถจ้วยชีวิตเฮาได้ ในวาระสุดท้ายของชีวิต แต่สิ่งตี้จะจ้วยเฮาได้ก็คือความดี ความดีตี้เฮาทำไว้ ทำกับใผไว้ ทำกับประเทศชาติบ้านเมือง ก็ระดับคนอื่นตังหลายตี้ฮู้ความดีของเฮาก็จะเล่าขานกั๋นไป ทำความดีกับครอบครัว กับลูกกับหลาน ลูกหลานก็จะเล่าเถิงตราตรึงในสิ่งตี้ดี ต่อมา ความโลภทำหื้อเฮาลืมความพอดี จ๋นลืมไปว่าชีวิตนั้นสั้นนิดเดียว อี่ป้ออี่แม่ตังหลาย โลภ โกรธ หลง โลภะ โทสะ โมหะ ความโลภนี้นะ ทำหื้อเฮาลืมความพอดีของชีวิต ความพอดีของชีวิต โลภจะเอาโน่นจะเอานี่ เอาติ๊กๆ จ๋นลืมไปว่า จริงๆ แล้วชีวิตมันสั้นนิดเดียว บางคนอายุ 70 80 90 ยังทำงานอย่างคนหนุ่มคนก๋ำ เพราะว่าอยากจะมีตังค์นักๆ อยากจะเก็บตังค์ไว้นักๆ ศรัทธา จริงๆ แล้วลืมไปว่าชีวิตนั้นจริงๆ แล้วก็สั้นนิดเดียว เฮาบ่ฮู้ว่าจะจากไปวันใด วันใดตี้เฮาจะหมดลมไป บ่ฮู้วัน บ่ฮู้เวลา บ่ฮู้สถานตี้ แล้วบ่ฮู้ว่าเกิดขึ้นด้วยโรคอะหยัง นะ บางคนก็ยังประมาทอยู่ หลงลืมอยู่เนาะ คนตี้ก้มหัวหื้อเงินจะยืนตั๋วเปล่าในวันสุดท้าย บ่มีอะหยังปกป้องเขาได้ นี่ หลายๆ คนก้มหัวหื้อกับอำนาจเงิน แต่สุดท้ายศรัทธาญาติโยม วันสุดท้ายก็ยืนตั๋วเปล่า เงินไปตวยเฮาบ่ได้ ปกป้องเฮาบ่ได้ ก๋านหื้อมีค่ากว่าก๋านกักตุน ก๋านปันมีผลต่อไป แม้เฮาบ่อยู่ ก็มีประโยชน์ต่อเฮา ใช้ชีวิตหื้อคุ้มกับก๋านเกิดเป๋นมนุษย์ สร้างบุญเพื่อตน สร้างกุศลเพื่อตั๋วเอง อย่าเอาแต่กอบโกย เพราะสุดท้ายเฮาก็เอาหยังไปบ่ได้เน่อ ศรัทธาญาติโยม เอาละเนาะ ได้อู้จ๋ามาปอประมาณปอสมควรแก่ก๋าลเวลา จะแบ่งปันหื้อศรัทธาได้โทรเข้ามาอู้มาจ๋าทักทายอีกสักเล็กน้อย 21 นาฬิกา 47 นาที ก็น่าจะได้แหมสักสี่ห้าสายเนาะ อ้าว ใผตี้ค้างสายตะกี้โทรบ่ติดโทรบ่ได้ ต๋อนนี้พร้อมแล้วโทรมาได้เลยเน่อ 0808844173 0808844173 0808844173 โทรมาสนทนามาอู้มาจ๋ากั๋นได้เน่อ 0808844173 เบอร์นี้เบอร์เดียว เบอร์อื่นไม่รับนะ เพราะว่า อยากมีปะ เบอร์อื่นไม่รับ เอ้า ศรัทธา เก็บ เดี๋ยวจะไปลู่กั๋นต๋อนท้ายๆ ปู้นนะ อ้าว มาแล้ว ป้ออุ๊ย ป้ออุ๊ย อายุ 90 เต้าใด 93 ครับ นี่ก็ 90 ไป โอ้ ฟังทุกวันนี่ นอนกี่ทุ่มกี่ยามนี่ ฟังตึงวัน นอนกี่ทุ่มกี่ยาม อี่ป้อ ปี้น้องบ้านไผ่ ฮะ ปี้น้องบ้านไผ่บ่ใจ้กะ บ้านไผ่บ่ใจ้กะ บ้านอี่ป้อ บ้านป่าไผ่ อ๋อ ป่าไผ่ ลี้ ป่าไผ่ลี้ ลำปูน ครับ คนเปิ้นฟังกั๋นนะก่อ บ้านป่าไผ่นี่ เออ ฟังก่ะ ฟังเขา เออ ฟังเนาะ เออ เขาว่า โอ้ย ป้อยังมาโทรเก่งอีกแหละ สาธุเน่อป้อเน่อ ครับ ขอบคุณ ขอบคุณ เนี่ย ได้โทรมาแล้ว ได้สบายใจ๋ หลับฝันดีแล้ว เอ้า แม่จันดี เฒ่ามณี ติดแล้วกำนี้ เออ ไหว้สาเจ้า แม่ฟังอยู่ เออ เสียงดีก่อ เสียงดังก่อ ฟังชัดก่อ เจ้า ชัดเจนดีเจ้า เออ ดีแล้วเนาะ แต่ว่าโทรมาจ่มกั๋น เจ้า เจ้า นี่ตึงวันแหละ ฮะ โอ้ ตึงวันก่อ โอ้ บ่ตึงวัน อันนี้ของซื่นสีขาว วันอื่นก็ครูบาอาจ๋ารย์รูปอื่นก่ะ เออ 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 อันนี้ของอาจ๋ารย์นพดล เปิ้นบ่ออกก็ออกแตนเปิ้นเน่อ เออ สาธุ 106.5 นั้นมันมีหยังจักอย่างแล้ว อันนี้ก็ 106.50 นะกะ นี่ฟังไหนอ่ะ มันออกตี้เลข 100 ตี้เหียเจ้า อ๋อ 100 กะ 100 เจ้า อันนี้ของ เจ้า อันนี้กะของดารุณีลูกนี่ เจ้า โอ้ ได้ ได้ ฟังเต้าใดก็ได้นะ เจ้า เจ้า สาธุ สาธุ แม่บัวลอยชัยสวรรค์ เจ้า เนาะ แม่ฟังอยู่เลย โอ้ นอนแล้วก้านี่ เสียงอ้อยๆ นี่ นอนแล้ว นั่งอยู่ นั่งอยู่ นึกว่านอนแล้ว นั่งอยู่ ฟังอยู่ อ๋อ คนจัด ยังก็ไปทำบุญ อันนั้นน่ะ แม่ตันได้ฟังทีตะกี้ แม่อะไรก็ไว้ อันคืนนั้นจะมันชัด ก่ำลังชัดกว่าเดียวเนี่ย เออ เรื่องหยัง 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 ทำบุญ อะหยังก็โฮงตานต๋ำ อ๋อ โฮงตานส้มต๋ำ งานศพหลวงปู่ อันครูบาบุญมาแม่ อ๋อ วัดหยังก็ วัดอัน วัดกู่บอน กู่มอน อ๋อ อ๋อ วัดกู่มอน วันใดวันตี้หยังเจ้า วันตี้ 7 นี่แม่ วันตี้ 6 ตี้ 7 วันตี้ 6 ทำส้มต๋ำ วันตี้ 7 เฮาจะทำก๋วยเตี๋ยว อ๋อ แม่จะโอนไป 200 เน่อ เอาตึงสองอย่างนี้กะ เจ้า เอาตึงสองอย่างเจ้า โอ้ โอ้ อย่างต้านว่านั้นจัดตาย จะได้เอาไปตวยตา เออ ได้ ได้ เออ นึกถึงอีปอ อีปอต๋ายไป จะเอาไปตา เนาะ เออ นะ ทำบุญหื้ออย่างเดียว เออ นั่น ได้ นั่น ได้บ่ฮู้เนาะ เออ นั่น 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 ได้ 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 เจ้า โอ้ เจ้า ขอบคุณอีแม่นะ เจ้า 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 น้องโอนไปเน่อ เจ้า ได้เจ้า น้องอ๋อม น้องอ๋อมอีกอะ เจ้า น้องฝนเจ้า อ๋อ น้องฝนเจ้า เจ้า สาธุอีแม่เจ้า สา ธุเจ้า อีกสายนึ่ง เจริญพร โอ้ สายหลุดไปกะ เจริญพรแม่ไล ผาบเตจ๊ะ เออ ฟังอยู่เน่อครับ เจ้า โอ้ย ดูล้ำ ฟัง 4 ชั่วโมงก่อน ยังบ่ได้อาบน้ำเตื้อนี่แม่ โอ้ เจ้าแม่เอ้ย เนี่ย ก๋านมาปุ๊บ โอ้ อันผังเข้ามาเปิดเคียงเลย เออ แม่ว่า โอ้ อย่างนี้ดูล้ำ ฟังจักอย่างอื่นตรงนี้เนาะ นั่นแน่ น่าจะ เออ 4 ชั่วโมงอะเนาะ แม่ฟังอยู่นะ 4 ชั่วโมง เออ น้ำป้อมแดง เจ้า โอ้ย เสร็จแล้วเดี๋ยวก็ไปอาบน้ำ กำลังใจ๋เน่อแม่ สาธุเจ้า บุญฮักษา ขอบคุณอีแม่เน่อ โอ้ อินดูแต่เนาะ อินดูตั๋วเก่า เจริญปอน เจ้า อันนี้แม่แก้วเน่อ แม่แก้ว แม่แก้วแม่สายนี่นะ โอ้ แม่แก้วแม่สายเหมือนกั๋น เจ้า เออ เมื่อเราได้โทรไป เออ แม่แก้วแม่สายนี่มีแม่อำพรน่ะ แม่สายบัว อัน เออ เปิ้นอยู่ตั๋วเมืองปู้นเนาะ แม่นี่อยู่เป้นี่ อยู่ซอย 1 เข้าซอย 1 บ้านจ้องเนี่ย อ๋อ แม่แก้ว แม่แก้วเนาะ แม่แก้วพญาสมนะจ๊ะ อัน แม่สั่งอันปฏิทินนั่นหลวงต๋านั่น ส่งไปแล้วยัง บ่ส่งมาตำเดียว เพราะว่าอันโทรศัพท์แม่มันหลุ ก็รหัสนี้ 2-3 วันนี่ เออ แล้วก็ไปเติมสตางค์ 100 โทรไปไหนสักที มันแลกกับเฮาหื้อหมด สองเตื้อ สามเตื้อ ได้ 300 ละ เออ โทรไปแหมใหม่เน่อ โทรถามหลวงปู่แหมใหม่เน่อ แล้วเจ้า อันว่าจะโทรหาเปิ้นว่า เออ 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 แต่ว่าวันพูกนี้เปิ้นจะฮับบ่หา ฮับ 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 เจ้า เปิ้นมีก๋านหยังกะ โอ้ มีก๋า แต่เปิ้นตึงฮับเนาะ กะ เออ เจ้า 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 เออ สบายดีเนาะ โอ้ ก็ยังอั้นน่ะ ต๋ามอัตภาพนะกะ กิ๋นยาอยู่ก่อนนะ ฮะ เจ็บหัวเมาหัวนี่ เออ อยู่ดีมีสุขเน่อ ฮักษาสุขภาพดีๆ เน่อ สาธุเจ้า โยมแม่บุญฮักษา เอาแม่เกียงคำ โกธิมา ไหว้สาเจ้า เข้ามาหา อย่ามารับดีใคร เดี๋ยวว่าลูกไปนี่ ดีใครนี่ หลาย อ๋อ อ๋อ หลายชั่วโมง หลายชั่วโมง เออ เดี๋ยวก็ได้พักละ เดี๋ยวก็ได้พักละ เจ้า เจ้า อดเอา อดเอา ใหญ่แล้ว เจ้า ใหญ่แล้ว เออ ใหญ่แล้ว อดเอา สาธุ บุญฮักษาอีแม่ เอา เจริญปอน เจ้า นมัสการไหว้สาเจ้า อ้าว เจ้า แม่พรทิพย์ บ้าน เมืองพาน บ้านแม่ข้าวตูน หมู่ 17 เจ้า แม่พรทิพย์เมืองพานปุ้นกั๋นนี่ เอ อ มันเหมือนไหนจะได้โทรเนาะ เดี๋ยวมันก็กดบ่ได้เนาะ เออ จ้ะ จ้ะ เอาก่ะ เอาก่ะ มา มา เมืองพานวันนั้นนั้น หนองบัวใต้เนาะ ดารุณีเจ้า โอ้ ดีแล้ว ดีแล้ว ดารุณีนี่ได้บุญหลายเนาะ ท่านมหาสมศักดิ์นี่เปิ้นเก่งเนาะ แล้วเปิ้นขยัน แล้วก็เปิ้นมีบุญเนาะ เปิ้นมีหนทางไปตางนี้เนาะ ตี้ไปจ้วยงานหลวงป้อหลวงปู่หยังก็เป๋น 4-5 วันปุ้นว่าเนาะ หลวงปู่หลายนะ บ่มีใผไป เออ เจ้า เจ้า เฮามันอยู่บ่ได้ ใจ้ว่า ใจ้ว่า ยายปุ๋ยอายุ 85 เนาะ เออ เจ้า อี่แม่ เป๋นโรคกระดูกพรุน ก็ อ๋อ ใจ้สี่ขา เออ ไปไหนแต่ก็บ่ได้ เออ อ่ะ บุญฮักษาเนาะแม่เนาะ ถ้าเป๋นนี่จะจ้างเขาไปส่งไปวัดเจ้า จ้า บุญฮักษาอี่แม่ ขอแม่อยู่ดีมีสุข เจ้า เจ้า เพลงอันหยังก็น่ะ คือฟังให้น้อยว่า เพลงตี้ว่า เจ้ามามือเปล่านั่นน่ะ เออ เออ ได้ว่า กำเดียวเอาบ่ ฮะ อัน ร้องกำเดียวเอาบ่ เออ ร้อง เออ ร้องท่อนเดียวก็ได้ดิ เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หอบออกไปไม่ได้สักอัน แล้วใยมาแย่งแข่งขัน ก็กวยกั๋นฆ่าฟันตัดรอน อ้าว ปอแล้ว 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 แก่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานสมแท้ซึ่งตาพร เออ จะมีใครเล่า อยู่กับเรานอนเฝ้ากกพร วางดอกไม้จันทน์แล้วจรกลับไปนอน บ้านใครบ้านมัน สาธุ อ้าว ปันคนอื่นโทร ปอละ ปอละ แม่ทอง บ้านวังหงส์ โอ้ โทรไปสองรอบก็บ่มีอันนี้ เออ มันอย่างใด นะ แม่แป้ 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 เสียงเหี้ยมด้วยฮะ แม่แป้นี่ ฮะ เออ ไม่ต้องเนี่ย เขาควายว่องแล้วเนาะ เออ เขาควายว่องแล้ว เออ ลังว่องกำกะนะ อ้าว เวลา เจ้า อาจ๋ารย์ ฟัง โอ้ย 6.5 ตี้บ้านตะปูนนะ ชัดเจนดีนะ เหรอ 106.5 ได้กะ จ้า โอ้ ดีกะ ดีกะ อันดีแล้วเนอะ ทีนี้ อันนี้เหลือไว้สี่ โอ้ เรียนแบบ เออ ดี ดี โอ้ เถิงปุ้นแล้วนี่ เถิงวังหงส์บ่ ของปูน้อยเลย เอ้า เจ้า เอาละ ปันคนอื่นก่อนแม่ย่า เอา ปันคนอื่นเล็กน้อย 1974 สายสุดท้ายเนอะ เจริญปอน แม่บุญนาคมาถึงมาเอา อ๋อ อี่แม่ อี่แม่เจ้า จะเอาน้ำไปถวายหลวงปู่อะ โอ้ ได้ก่ะ แม่บุญนาคเอาน้ำไปเนาะ ไปบ่อยเจ้า ไปจัดมานำลูกมา ลูกได้มาก็ไป อ๋อ น้ำไปถวายตี้หลวงปู่บุญมานะ เจ้า เออ ดี ดี ถึงในมกรานี่ลูกมาก็ไป โอ้ ดี ดี ดีก่ะ ไปหอมเปิ้นไปจัดมาเลยนะ เออ วันเปิ้นอันประชุมเพลิงวันตี้ 7 ได้ไปอยู่ก้าอี่แม่ ไปก่ะ จะไปวันใดจะมาฮู้นี่ เออ จะเอาน้ำไปสัก 50 แพ็คนี่นะ โอ้ ดี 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 ถ้าจะหื้อจ้วยตังจ้วยหยังก็บอกเนอะ จะหื้อเบิ่มไปฮับหื้อก็ได้ ล่ะ เจ้า ได้ เดี๋ยวก่อน ได้ หาลูกได้ หาใผได้กำฮู้นะ ถ้ามีใผนี่ก็บอกหื้อเบิ่มไปฮับเอา เจ้า เดี๋ยวจะไปถวาย นั่นน่ะเปิ้นเสียชีวิตวันเดียวกับพระเจ้าอยู่หัวเจ้า แต่พระเจ้าอยู่หัวนี่เปิ้นเสียแม่นแลงเนาะ นี่เปิ้นเสีย 3 ทุ่มกว่าเจ้า หลวงป้อนะ แต่ก่อนโยมแม่อายุ 7 ปี๋ 8 ปี๋ก็ได้เป๋นลูกศิษย์เปิ้นตั้งแต่วัดพระเจ้าทันใจเนี่ย โอ้ เจ้า เจ้า เจ้าอู้ เจ้าอู้อาจ๋ารย์แม่ก็มีโอกาสก็เสีย เออ วันละมาติด อ้าว สาธุเนอะ เวลาหมดแล้ว โยมแม่บุญฮักษา เจ้า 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 เอาละ ศรัทธา เวลาหมดนะ ขออนุญาตลาไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว ขอบคุณทุก